กราบไหว้สาครูบาอาจารย์ พระเถระ พระมหาเถรานุเถระ ทุกต๋นทุกท่าน ขอเจริญพร ยังพุทธบริษัทต้านตังหลาย ต๋อนนี้อยู่กับคลื่นวิทยุ 104.50 วัดฝายหิน จังหวัดเจียงใหม่ สถานีวิทยุเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม เมตต๋าโดยท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี และอยู่กับอาตมาภาพพระชัยวัฒนะ วัฒนชโย วัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน จะได้มาพบปะกั๋นทุกวันอาทิตย์ตั้งแต่เวลา 8 นาฬิกาจนถึง 10 นาฬิกาด้วยกั๋น อยู่กับพระชัยวัฒนะ วัฒนชโย หรือว่าพระอาจารย์บอม จื้อเล่นพระอาจารย์บอม ก็ขอทักทายไปยังท่านผู้ฟังทางบ้านทุกคนทุกท่าน ขอเจริญพร และในวันนี้ในรายการวาทธรรมนำใจ๋ คือเอาหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านั้น นำจิตนำใจ๋ นำไปปรับใช้ในชีวิตประจำวันหื้อเกิดความสุขความสงบ ปลอบประโลมใจ๋หื้ออยู่กับความสุขความสงบ ในลมหายใจ๋ของตั๋วของต๋นนั้น หื้อเกิดความสุขความสงบ อย่างตี้พระพุทธเจ้านั้น ท่านได้บรรลุอริยสัจสี่ บรรลุธรรม บรรลุอรหันต์ เป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน เมื่อชีวิตผิดหวังอย่านั่งท้อ จงรีบต่อสู้เถิดจะเกิดผล ผิดเป็นครูรู้แก้ให้แก่ตน เกิดเป็นคนต้องสู้จะอยู่ดี สร้างบุญอยู่ที่ใจ พาเราไปในทุกที่ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย ทรัพย์อื่นต้องรักษา กลัวเขามาลักเอาไป มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นหรือตายก็อยู่จริง ไม่มีการแย่งชิง เพราะความจริงต้องสร้างเอง นี่แหละศรัทธาท่านทั้งหลาย การทำบุญนะ การทำบุญ ทุกสิ่งทุกอย่างตี้เฮาหามาได้นี่นะ ศรัทธาท่านทั้งหลาย หามาได้เมื่อวันนึ่งนี่ เมื่อแก่เมื่อเฒ่าชราไปแล้ว เมื่อล้มหายต๋ายจากไปแล้วนี่ เอาทรัพย์สินอะหยังไปบ่ได้ ชีวิตคนเฮานั้นดิ้นรน เพื่อแค่มีชีวิตนะ หื้อเกิดความสุขความสบายทางโลก เกิดความสุขความสบายในทางโลกตี้เฮาต้องแสวงหา เป๋นปัจจัยต่างๆ นานา ตี้เฮาจะอยู่บนโลกนี้ได้ แต่เมื่อเฮาดับจิตจากลมต๋ายไปแล้วนั้น เอาอะหยังไปโตยบ่ได้นอกจากบุญกุศล ฉะนั้นเมื่ออยู่ยังคนนี้ หื้อเฮานั้นรักษาคุณงามความดี ประพฤติตั๋วประพฤติต๋นนั้นอยู่ในความดี หื้อเกิดบุญเกิดกุศล อยู่กับตั๋วกับต๋นนี้ บ่ว่าทั้งจาตินี้และจาติหน้า ซึ่งในพระพุทธศาสนาของคนเฮานี้ ในชาวพุทธนี้ คือมีความเจื้อนะ ก๋านจะเป๋นพุทธบริษัทนั้นจะต้องมีความเจื้อศรัทธาอยู่สี่อย่างของชาวพุทธ ข้อ ข้อตี้นึ่งนี่เจื้อในก๋านตรัสรู้ของพระพุทธเจ้า ฉะนั้นนี่ จาวพุทธเฮานี่จะต้องฮู้นะ ต้องฮู้พื้นฐานความฮู้ว่าพระพุทธเจ้านั้นเปิ้นตั้งแต่ประสูตินะ ตรัสรู้ปรินิพพานนั้น มีความเป๋นมาเป๋นไปอย่างใด เปิ้นบรรลุอะหยังนะ พระพุทธเจ้าเปิ้นบรรลุอะหยัง หันสัจธรรมอะหยัง ก็คือหันสัจธรรมอริยสัจสี่ ทุกสิ่งทุกอย่างนั้นมันมีความทุกข์ มองธรรมชาติ ทุกสิ่งทุกอย่างเป๋นธรรมชาติของมัน เกี่ยวเนื่องกั๋นทุกอย่างทุกระบบ ทุกระบบนี่ก็คือตั้งแต่แสงอาทิตย์สาดส่องลงมายังโลกนี้ นำความสว่างไสวมายังโลกนี้ ขาดแสงอาทิตย์ก็บ่ได้นะ วงโคจรนี่มันรวมไปทั่วจักรวาล มันสืบเนื่องกั๋น เมื่อครั้งตี้พระพุทธเจ้านั้นก่อนตี้จะตรัสรู้นั้น พระพุทธเจ้านั้นได้หยิบใบไม้ใบโพธิ์นี่ นั่งอยู่ใต้ร่มไม้เกาสาลีหรือต้นโพธิ์ ได้พิจารณาถึงใบไม้ที่ร่วงหล่นลงไป ได้พิจารณาหลายสิ่งหลายอย่าง ว่าทุกสิ่งทุกอย่างเฮานี้มันมีความเกี่ยวเนื่องกั๋น มีสิ่งนึ่งจึงมีสิ่งนึ่ง แล้วก็ทุกสิ่งทุกอย่างนั้นเกิดขึ้นและตั้งอยู่และดับไป เปรียบเสมือนสิ่งตี้พระพุทธเจ้านั้นได้พิจารณาหันใบไม้ที่ร่วงหล่นลงมานั้น ได้มองถึงใบไม้นั้นเมื่อมันแตกยอดออกมา มันมีใบอ่อนใบแก่ สุดท้ายก็แห้งเหี่ยวและร่วงโรยลงมา เปรียบเสมือนกับก๋านตี้เมื่อเกิดขึ้นแล้วนี่ แล้วก็ตั้งอยู่ แล้วก็ดับไป ก๋านเกิดขึ้นนี่ก็คือเกิดขึ้น ทุกสรรพสิ่งทุกสิ่งทุกอย่างนั้นมีก๋านเกิดขึ้น มีก๋านเกิดขึ้น ทุกสรรพสิ่งนั้น บางสิ่งนั้นเกิดขึ้นโดยธรรมชาติ บางสิ่งนั้นเกิดขึ้นเป๋นสิ่งมีชีวิตและมีจิตครอง เรียกว่าสิ่งมีชีวิต มีจิตครอง ผู้ที่มีจิตครอง สัตว์และมนุษย์ที่มีจิตครองนั้น เมื่อกระทำต่อกั๋นโดยกรรม บ่ว่าจะเป๋นกรรมดีหรือกรรมชั่ว ก็ย่อมต้องเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารนี้ ทุกสิ่งทุกอย่างในโลกใบนี้นั้นบ่มีกำว่าบังเอิญ ทุกสิ่งทุกอย่างในโลกใบนี้นั้นล้วนแล้วแต่เฮาได้พบได้เจอกั๋นมาก่อนในอดีตชาติ ซึ่งในอดีตชาตินั้นพระพุทธเจ้าเองก็ได้อู้เถิงอดีตชาติของตนเอง ในคัมภีร์ต่างๆ ในพระไตรปิฎกก็ได้หยิบยกเอาในอดีตชาติเนี่ยมาเป๋นกำสอนในบางครั้ง พระพุทธเจ้านั้นสามารถที่จะระลึกชาติได้ เรียกว่าบุพเพ เรียกว่าบุพเพ ก๋านระลึกชาติเป๋นบุพเพตี้จะต้องได้มาเจอกั๋น ได้มาเจอกั๋น เพราะว่าด้วยกรรมนะ บางคนนี่เกยเป๋นป้อเป๋นแม่เป๋นญาติปี้น้องกั๋นมาก่อน เป๋นญาติปี้น้องกั๋นมาก่อน เป๋นคนฮักคนจัง ก็ได้ทำบุญ ทำบุญดีก็เจอคนดี ทำบุญบ่ดีก็จะได้เจอกั๋นแหมครั้งนึ่ง ก็จะได้เจอกั๋น อันนี้เป๋นความเชื่อในหลักของศรัทธาในพระพุทธศาสนา ศรัทธาอันตี้สองเรื่องมีความเจื้อเรื่องของกรรม อย่างตี้อู้ไปนั้น ในพระพุทธศาสนานั้นเจื้อเรื่องของกรรม กรรมนั้นก็มีอยู่สองอย่าง อย่างตี้อู้ไปนั้นก็คือมีกรรมดีและกรรมชั่ว กรรมดีและกรรมชั่ว กรรมดีหรือกรรมชั่วนั้นและกรรมชั่วนั้นก็ย่อมส่งผลนะ ส่งผลหื้อในอนาคตนั้นเป๋นไปต่างๆ นานา ถ้าเป๋นกรรมตี้สั่งสมกั๋นในภพในชาติ ก็จะย่อมนำไปส่งไปนะ หื้อได้เกิดเป๋นคนดี คนร้าย คนตุ๊กข์ คนจ๋น เป๋นคนผิวดำผิวขาว หลายเผ่าพันธุ์ ทุกสิ่งทุกอย่างล้วนแล้วแต่บ่ใจ้เรื่องบังเอิญ ทุกสิ่งทุกอย่างตกแต่งด้วยกรรม กรรมดีและกรรมชั่ว เวียนว่ายต๋ายเกิด บ่ว่าจะศาสนาใดก็มีความเชื่อนะ ศรัทธาท่านทั้งหลาย มีความเชื่อในเรื่องของการเวียนว่ายต๋ายเกิด เรื่องของภพของภูมิ มีมนุษย์นะ มียักษ์มาร มีสวรรค์นะ แม้แต่กระทั่งว่าฝรั่งนี่ ตังโรมัน ตังกรีก ตังอะหยังนี่ เขาก็มีความเชื่อในเรื่องของมนุษย์นะ มนุษย์และสวรรค์ แล้วก็นรกนะ เปิ้นก็มีความเชื่อ ฉะนั้นนี่ความเชื่อนี่เฮามีมาแต่ยาวนาน มีมาแต่ยาวนาน พระพุทธองค์นั้นเปิ้นได้ตรัสรู้ได้มองเห็นด้วยญาณ ด้วยก๋ำลังของจิตนะ ศรัทธาท่านทั้งหลาย หลายคนหลายท่านว่า เออ พระพุทธเจ้านั้นทำไมเปิ้นถึงฮู้อนาคตได้ ทำไมเปิ้นถึงฮู้ทุกสิ่งทุกอย่างทุกสรรพสิ่งในโลกนั้น ก็คือบุญ บุญญาธิการบารมี บารมีที่สั่งสมมาแต่ในอดีตชาตินะ ศรัทธาท่านทั้งหลาย กว่าพระพุทธเจ้านั้นจะได้ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้านั้น พระพุทธองค์ท่านก็ได้เสวยพระชาติมาหลายพระชาติ เป๋นทุกสิ่งทุกอย่าง เป๋นแม้กระทั่งสัตว์เดรัจฉาน เป๋นคนตุ๊กข์คนจ๋น คนร่ำคนรวย เป๋นมาทุกสิ่งทุกอย่าง ได้เสวยพระชาติมา สรรพสิ่งสรรพอย่างทุกสิ่งทุกอย่างนั้น ก็นำมาส่งผลหื้อได้มีบุญ เพราะว่าในอดีตชาตินั้นพระพุทธเจ้านั้นสั่งสมบุญมา สั่งสมบุญมาต่างๆ นานานับหลายประก๋านเป๋นกัปเป๋นกัณฑ์ ก็เลยได้มาตรัสรู้เป๋นองค์พระสัมมาสัมพุทธเจ้า เมื่อเกิดมาเป๋นพระสัมมาสัมพุทธเจ้านั้น ในอดีตนั้นก็คือเจ้าชายสิทธัตถะ เจ้าชายสิทธัตถะนั้นเป๋นผู้มีปัญญาดี เป๋นผู้มีปัญญาดี มีความเฉลียวฉลาด เพราะว่าด้วยบุญญาบารมีตี้สั่งสมมา ฉะนั้นนี่ ผู้มีปัญญานั้น เมื่อเข้าอยู่ในระดับสมาธิ ก็ย่อมมีสมาธิตี้จดจ่อ ตั้งมั่น มีสติตั้งมั่น ก๋ำลังแห่งสติ ก๋ำลังแห่งสมาธินั้น มีความเจื้อว่าสามารถส่งผลหื้อถึงก๋ำลัง หื้อถึงก๋ำลังในก๋านย้อนดูนะ ย้อนดูในอดีตชาติ สามารถล่วงรู้เห็นอนาคตได้ แล้วก็มีฤทธิ์นะ มีฤทธิ์แสดงปาฏิหาริย์ได้ อันนี้เป๋นก๋ำลังของจิต พลังจิต อันซึ่งได้เจอในภพนะ ถ้าใผได้ศึกษาในเรื่องของพระพุทธศาสนาก็จะเห็นได้ว่า ตั้งแต่สาวกนะ สาวกของพระพุทธเจ้าอย่างพระโมคคัลลานะนี่ ก็มีฤทธิ์นะ มีฤทธิ์ด้วยอำนาจจิต มีอำนาจจิตของตั๋วเก่า สามารถเหาะเหินเดินอากาศได้ เพราะว่าสามารถทำสิ่งตี้เหนือธรรมชาติได้ แต่พระพุทธเจ้าก็บ่ได้สรรเสริญ เพราะว่าบ่ใจ้ตางแห่งก๋านบรรลุนะ ศรัทธาท่านทั้งหลาย ก๋านบรรลุนะ บรรลุธรรม บรรลุก็คือก๋านเข้าใจ๋ธรรมชาติของโลกใบนี้ ทุกสิ่งทุกอย่างนั้นเป๋นธรรมชาติธรรมดาของมัน เมื่อเห็นธรรมดาของมัน มันเป๋นธรรมดาของมนุษย์เนี่ย มนุษย์คนเฮานั้นตึงบ่เหมือนกั๋น ศรัทธาท่านทั้งหลาย บ่ว่าจะเป๋นเปื้อน บ่ว่าจะเป๋นปี้เป๋นน้อง ญาติมิตรสหาย สามีและภรรยา ฉะนั้นจะต้องมีความเข้าใจ๋ เข้าใจ๋อกเข้าใจ๋กั๋น แล้วก็มีความเมตต๋าต่อกั๋น ถ้าบ่มีความเมตต๋าต่อกั๋น บ่เข้าใจ๋กั๋นนี่ ยากนะ ยากตี้จะคุยกั๋นได้ ยากตี้จะปรับจูนกั๋นได้ ฉะนั้นนี่เฮาจะต้องมีความเมตต๋ากรุณาต่อกั๋น มีความหวังดี มีความเมตต๋าซึ่งกั๋นและกั๋น ถ้าเฮามีความเมตต๋านะ ปราณีซึ่งกั๋นและกั๋นนี่ เอาเหตุเอาผลมาคุยกั๋น บางทีเหตุและผลนั้นทำหื้อเฮาต้องทะเลาะกั๋น เพราะต่างคนนั้นต่างมีเหตุผลซึ่งกั๋นและกั๋น ฉะนั้นเมื่อมีเหตุผล ต่างมีเหตุผล บางทีมันก็จะทำหื้อทะเลาะเบาะแว้งกั๋นได้นะ ศรัทธาต้านตังหลาย ฉะนั้นก็จะต้องเป๋นนอกเหตุเหนือผลนะ ศรัทธาต้านตังหลาย สิ่งนี้เป๋นสิ่งตี้ควรนำไปปรับใช้ในชีวิตประจำวัน บางทีคนเฮานั้น อย่างสมมุติว่าถ้าเฮาออกไปตังนอกขับรถขับลา บางทีนี่ใผได้อยู่หลังพวงมาลัยแล้วนี่ วิญญาณเสือ วิญญาณสิงห์ มันจะเข้าสิงเข้าร่าง บางทีมันหงุดหงิดนะ ใผ รถติดกาหยังกา บางทีปาดหน้าปาดหลังกั๋นก็มี ถ้าหากว่าเฮาทำใจ๋หื้อเย็นเนาะ ปล่อยเขาไปเหีย บางทีเขาอาจจะรีบ อาจจะฟั่ง บางทีไฟเลี้ยวเปิ้นอาจจะบ่ดีนะ บางทีเปิ้นก็อาจจะตกสะเกิด เหยียบเบรกกะทันหันก็มี เฮาต้องกึ๊ดในตางตี้ดีเข้าไว้ บางทีมันอาจจะบ่ได้ดี บ่ได้ดีนี่หมายถึงว่าโลกมันอาจจะบ่ได้สวยงามอย่างตี้เฮากึ๊ด แต่เฮาต้องกึ๊ดหื้อดี ปรับจิตปรับใจ๋หื้อมันสดใส อย่างพระพุทธเจ้านี่เป๋นผู้รู้ผู้ตื่นผู้เบิกบาน เพราะว่าเมื่อรู้แล้วว่าโลกนี้มันเป๋นแบบนี้ คนมันเป๋นแบบนี้ ก็วาง จบที่เราสบายใจที่สุดนี่เนาะ ทุกสิ่งทุกอย่างมันจบที่เรา บางทีบางคนนี่ ถ้าหากว่าบ่เกยนั่งสมาธินะ ศรัทธาต้านตังหลาย จิตใจ๋มันจะฟุ้งซ่าน กึ๊ดไปต๋ามสิ่งตี้จิตมันหลอกนะ จิตมันหลอกเฮาบางที บางทีเอากำเขามากึ๊ดนะ เมื่อปี๋ก่อน ปี๋แล้ว ปี๋หลัง เมื่อก่อน เมื่อวานซืน วันไหนตี้มันผ่านมาแล้ว ตี้มันเป๋นอดีต เอากลับมากึ๊ดมานึกนะ เอาไปฝันก็มี กำเปิ้นด่า กำเปิ้นเล่า กำเปิ้นว่า เอากลับมาย้อนมากึ๊ดนะ ทั้งๆ ตี้ไอ้คนว่านี่เปิ้นก็ลืมละ คนว่าคนนี้เปิ้นลืมไปแล้ว เปิ้นกิ๋นข้าวสบายละ กิ๋นข้าวอร่อย นอนหลับสบาย แต่เฮายังกลับเอากำนั้นมานอนกึ๊ดนะ มานอนกึ๊ดนอนฝันหื้อเป๋นตุ๊กข์ อันนี้แหละศรัทธาต้านตังหลาย นี่เฮาหยิบนะ หยิบความตุ๊กข์มาใส่ตั๋ว หยิบมาใส่ตั๋ว เหมือนอุ้มหินตี้หนักนั้นไว้อยู่ตลอดเวลา บ่เซาะบ่วาง ถ้าหากว่าเอาหลักธรรมเข้ามาแทรกนั้นก็คือว่า ทุกสิ่งทุกอย่างนั้นมันเป๋นของสมมุติ แม้แต่เสียงตี้อู้ออกมานี่ ก็เป๋นเสียงแห่งสมมุตินะ ศรัทธาต้านตังหลาย เป๋นลมตี้ผ่านออกมาจากกล่องเสียง อันนี้ถ้าอู้เถิงธรรมชาตินะ ลมตี้อู้ออกมาในกล่องเสียงนี้ผ่านออกมา แล้วก็กลั่นกรองโดยระบบของสมองนะ เป๋นกำอู้ออกมา ผ่านระบบของสมองนี่ก็คือก๋านเรียนรู้แต่ละกำ ก๋านออกเสียงออกมาแต่ละกำ เป๋นกำดีกำร้ายกำต่างๆ นานา แต่เฮานี่กลับมาปรุงแต่ง ปรุงแต่งว่าอันนี้เป๋น อันนี้เป๋นกำบ่ดี นำมาปรุงแต่ง เมื่อมนุษย์นั้นปรุงแต่งแล้วนี่ เมื่อเวลาอู้กั๋นนี่ สามารถรับรู้ในสิ่งตี้ดีและบ่ดีได้ เมื่อเฮารับรู้สิ่งนี้เฮาเลยยึดติด แม้กระทั่งกำดีและกำบ่ดีก็ถือว่าเป๋นก๋านยึดติดเช่นกั๋น พระพุทธเจ้าว่า อย่าหลง อย่าหลงในความสุข และอย่าทุกข์หื้อนาน นะ บ่ดีทุกข์นาน อย่าไปยึดติดกับความทุกข์นั้น แล้วก็อย่าไปหลง เมื่อมีความสุขดีใจ๋นะ ก็อย่าไปหลง เพราะว่าวันนึ่งถ้าเกิดว่าเฮานั้นเกิดความทุกข์ขึ้นมา มันจะทุกข์หนัก เพราะเฮายึดกับความสุขเกินไป ฉะนั้นจะต้องเตรียมใจ๋อยู่ระหว่างเส้นทางแห่งทางสายกลาง บ่ทุกข์ บ่ยึดเอาทุกข์ บ่หยิบเอาทุกข์ขึ้นมา แล้วก็บ่สนุกกับความสุข บ่เพลิดเพลินกับมัน อยู่กับความสงบเท่านั้น อะหยังก็ตึงบ่เต้าความสงบสุขในจิตในใจ๋ ถามว่ามันเป๋นสิ่งตี้ยากหรือไม่ มันเป๋นสิ่งตี้ยากในก๋านปฏิบัติ เพ เพราะว่าถ้าบ่ยากนั้นพระพุทธองค์คงบ่หาวิธีทางทนทุกข์กิริยาแสนสาหัสต่างๆ นานา อย่างหมู่พราหมณ์ อย่างพวกเดียรถีย์ต่างๆ ทนทุกข์กิริยาต่างๆ นานา นอนบนหนามพ่อง นั่งสมาธิจ๋นเอามือนี่ลัดนะ นั่งสมาธินี่เอามือกุมไว้จ๋นแน่น เอามือไว้จ๋นแน่น จ๋นเล็บนี่ทะลุออกอุ้งมือเลย ทนทุกข์ต่างๆ นานา บางต๋นฤๅษีพราหมณ์นะ เอาพราหมณ์ ตางอินเดียนี่ก็จะมีหื้อหันอยู่เหมือนกั๋น ชูมือขึ้นนี่ จ๋นมือนี่ต๋ายไปเลยก็มี มือนี่แข็งกระด้างไปเลย ทนทุกข์กิริยา ทำมาหมด พระพุทธเจ้าทำมาหมด อดข้าวอดน้ำ บ่กิ๋นข้าวบ่กิ๋นน้ำต่างๆ นานา สุดท้ายแล้วก็มานึกขึ้นได้ว่า เฮาจะทรมานร่างก๋ายไปเพื่ออะหยัง เฮาอยู่ในเส้นทางแห่งทางสายก๋างนี่ กิ๋นหื้อพอประมาณ พักผ่อนหื้อพอดี แสวงหาสิ่งดีๆ หื้อกับร่างก๋าย หื้อกับจิตใจ๋ แล้วก็ในเมื่อร่างก๋ายสมบูรณ์ จิตใจ๋ก็ย่อมจะดี ฉะนั้นก็มีก๋ำลังในก๋านฝึกปฏิบัติ ฉะนั้นนี่ พระพุทธองค์จึงเน้นในเรื่องของทางสายก๋าง ทุกสิ่งทุกอย่างนั้นหื้ออยู่กับทางสายก๋างดำเนินไป บางทีบางคนเฮานี่แสวงหาทุกสิ่งทุกอย่างเหน็ดเหนื่อยนะ เหน็ดเหนื่อยขนาดนัก หลายนะ หลายคนหลายท่านตี้ได้จากโลกนี้ไปตี้ยังหนุ่มยังน้อย ทำงานหามรุ่งหามค่ำ บ่ได้หลับได้นอน บ่ได้พักได้ผ่อน บางคนก็เป๋นเน็ตไอดอล บางคนก็เป๋นดารา ก็จากโลกนี้ไปนี่ตั้งแต่ยังหนุ่มยังน้อย ก็เพราะว่านั่น บางทีนี่หักโหมนะ หักโหมตั๋วเอง ฮักตั๋วเองนั้นยังบ่ถูก เพราะว่าแสวงหาวัตถุมากกว่าแสวงหาความสุขสงบในใจ๋ จ๋นทำหื้อไปค่ำเขร่างก๋ายจ๋นเกินไป ก็เลยทำหื้อร่างก๋ายนั้นบ่ไหวตี้จะต้านทาน ฉะนั้นนี่เฮาจะต้องฮักนะ ฮักร่างก๋ายและจิตใจ๋ของคนเฮา ของตั๋วของต๋นหื้อดี ฮักษามันไว้หื้อดี ดำเนินชีวิตไปหื้อพร้อมๆ กั๋น ทั้งร่างก๋ายและจิตใจ๋ บ่ดีหื้อมันมากเกินไป แสวงหามากเกินไป บางทีบ่ได้ใจ๊สตางค์สักกำ ศรัทธาท่านทั้งหลาย แสวงหา แสวงหา บางคนมีเป๋นปันล้านร้อยล้าน สุดท้ายก็บ่ได้สตางค์ บ่ได้เอาติดตั๋วไปกับก๋านจากลาโลกนี้ไป เอาหยังไปบ่ได้สักอย่าง ศรัทธาท่านทั้งหลาย แสวงหามาหิมต๋าย สุดท้ายก็บ่ได้ใจ๊สตางค์เนี่ย ศรัทธาท่านทั้งหลายเอ๋ย ฉะนั้นเฮาจะต้องอยู่ในความพอดีนะ พระพุทธองค์นี่จริงๆ แล้วหลักธรรมของพระพุทธองค์แล้ว บ่ได้มีอะหยังซับซ้อนเลย เพียงแต่ว่าเฮาจะปฏิบัติอย่างแน่วแน่นะ แน่จริงหรือไม่ เพราะว่าทุกสิ่งทุกอย่างตี้พระพุทธองค์นั้นได้ตรัสไว้แล้วนี่เป๋นธรรมอันประเสริฐตี้สุดละ เพียงแต่ว่าเฮาจะปฏิบัติหรือไม่ ปฏิบัติถึงหรือไม่ หรือว่าเฮารักในความสนุกเพลิดเพลินในโลกใบนี้นะ แม่นอยู่ว่าเฮาเกิดมาเพื่อความสุขนะ เพื่อแสวงหาความสุข แต่อย่าลืมแสวงหาความสุขสงบ เพราะว่าวัยหนุ่มวัยสาวนี่มันอยู่กับเฮาบ่เมิน อายุขัยคนเฮามันก็บ่เหมือนกั๋น บ่เต้ากั๋น แล้วแต่บุญแต่กรรม อย่างธรรมพระมาลัยโผดโลกนี่เปิ้นก็ว่า เมื่อยังหนุ่มยังสาวนี่ก็ยังสามารถตี้จะอยู่นะ สามารถตี้จะยังดำเนินชีวิตอยู่ แต่บางคนนี่ก็จากไปยังหนุ่มยังเฒ่า เอ้ย จากไปยังตั้งแต่หนุ่ม บางคนก็จากไปตั้งแต่ยังเฒ่า เมื่อเฒ่าแล้ว ฉะนั้นนี่อย่าได้ประมาทนะ อย่าได้ประมาทในอายุและวัย ในธรรม กำธรรมเนาะ ในกำธรรมก็ได้อู้ไว้ในเรื่องของวัย อย่าได้ประมาท ธรรม ธรรมเตศน์ ธรรมเตศน์พื้นเมืองของล้านนาเฮานี่ วันแรกนี่เปิ้นจะเตศน์พระมาลัยโผดนะ แล้วก็จะมีกำธรรมนะ กำธรรม กำธรรมนี่จะอู้ในเรื่องของความเป๋นไป สัจธรรมตี้แท้จริงว่าคนเฮานี่ฮักกั๋นมอกใด ศรัทธาต้านตังหลาย เมื่อต๋ายไปแล้วนี่เขายังมืออุดดังอุ่มหน้านะ ในธรรมเปิ้นว่ามืออุดดังอุ่มหน้า เข้าใก้ก็กั๋วเหม็นสาบนะ ยุบก็กั๋วเหม็นสาบติดมือ เป๋นซากเป๋นศพไปแล้วนี่ ใผก็ตึงบ่อยากเข้าใก้ ใผก็ตึงบ่อยากเข้ากอดนะ ศรัทธาต้านตังหลาย ฮักกั๋นมอกใดก็ต๋าม เมื่อจากกั๋นไปแล้วนี่ ในธรรมเปิ้นว่ากั๋วนะ ฮักกั๋นเมื่อยามฮักกั๋นยังมีชีวิตอยู่นี่ฮักกั๋น เมื่อต๋ายไปแล้วนี่กั๋วผีมาจูหลอกหลอน ในธรรมนะ ในเรื่องของธรรม ธรรมปื๊นเมืองล้านนากำธรรม ถ้าหากว่าใผได้ไปงานศพเนาะ งานศพ งานซาก ได้ไปเมื่อคืนก็คือได้ไปฟังเทศน์ฟังธรรม พระเปิ้นเตศน์นะ ไปฟังตั้งจิตตั้งใจ๋ฟัง เปิ้นเตศน์นี่บ่ใจ้ว่าเตศน์หื้อคนต๋ายนะ ศรัทธาต้านตังหลาย เปิ้นเตศน์หื้อคนเป๋น พระสงฆ์องค์ข้าเจ้านะ ตี้นิมนต์ไปเตศน์นั้น เปิ้นเตศน์หื้อคนเป๋น เตศน์หื้อเฮาศรัทธาพุทธบริษัทต้านตังหลายเนี่ย หื้อได้สดับรับฟังธรรมขององค์พระสัมมาสัมพุทธเจ้า ฉะนั้นนี่ธรรมตี้ออกมานั้น เป๋นเสียงของพระสงฆ์องค์ข้าเจ้าก็จริง แต่เป๋นหลักธรรมขององค์พระสัมมาสัมพุทธเจ้า ฉะนั้นนี่เฮาจะต้องเคารพในเสียงนั้น จะต้องตั้งใจ๋ฟัง สดับรับฟังคำเทศน์ขององค์พระสัมมาสัมพุทธเจ้านั้น เมื่อพระสงฆ์องค์ข้าเจ้าได้ประทับนั่ง ณ บัลลังก์แต้นธรรมาสน์ เฮาก็จะต้องสำรวมจิตสำรวมใจ๋ละ ตั้งใจ๋ฟัง เรื่องอื่นจะไปฟั่งอู้กั๋นเตื้อ จะไปฟั่งอู้กั๋นเตื้อ จะไปฟั่งเล่าขวัญกั๋นเตื้อนะ ศรัทธาต้านตังหลาย เฮาควรตั้งจิตตั้งใจ๋ฟัง ฟังบางทีนี่บางคนอู้เสียงดังนี่ พระเปิ้นเสียสมาธิไปก็มี บ่ใจ้ว่าตุ๊เจ้ามีสมาธิอยู่แล้ว เฮาอู้ดังๆ จะเป๋นหยังอีก บ่ใจ้ บางทีเปิ้นก็ต้องกึ๊ดไปตวย กึ๊ดกำไปตวย พระสงฆ์องค์ข้าเจ้านะ บ่ใจ้คอมพิวเตอร์นะ ศรัทธาต้านตังหลาย บางทีเปิ้นกึ๊ดกำ กึ๊ดกำ บางทีถ้าเตศน์ เพราะว่าเตศน์บรรยายนี่มันด้นสดเนาะ ถ้าเตศน์บรรยายนี่ด้นสด แต่ถ้าเตศน์พื้นเมืองนี่เปิ้นจะต้องฟังทำนองเสียงตั๋วเก่า เปิ้นจะฟังทำนองเสียงตั๋วเก่า ว่าเปิ้นขึ้นเปิ้นเหินนี่ถูกต้องก่อ สายต๋าของเปิ้นก็จะดูปั๊บดูธรรมนั่น ไล่ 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 ไล่ไปกำตั๋วกำตั๋วต๋ามทำนอง มีเสียงขึ้นเสียงลงเสียงเหิน ฉะนั้นเฮาจะต้องบ่รบกวนนะเปิ้นตวย อันนี้ต้องทำความเข้าใจ๋ผ่านสื่อ บางคนบางท่านนี่อาจจะทำหื้อรบกวนเนาะ แล้วก็ต้องเคารพ เคารพหลักธรรมขององค์พระสัมมาสัมพุทธเจ้าตวย เพราะว่าเฮาเป๋นพุทธบริษัท เป๋นพุทธบริษัท เฮามีพระพุทธนะอยู่ในอกในใจ๋ ถ้าหากว่าเฮาตั้งจิตตั้งใจ๋ฟังแต๊ๆ นะ ศรัทธาต้านตังหลาย มันเป๋นสิ่งดี เป๋นของดีตี้เฮาจะได้สดับรับฟัง ฟังไว้นะ ศรัทธาต้านตังหลาย บางคนยังหนุ่มอยู่ บ่เข้าวัดเข้าวา บ่เข้าวัดบ่เข้าวา บ่ฟังธรรม มันก็ยังมองบ่หัน มันยังมองบ่หันความตุ๊กข์เตื้อ ศรัทธาต้านตังหลาย คนหนุ่มนี่บ่ใจ้ว่าดูถูกนะ เพราะว่าอาตมาภาพเองก็ยังเป๋นคนหนุ่มอยู่ อาตมาภาพเองก็เป๋นคนหนุ่ม ถ้าใผฮู้ก่อน ใผฮู้หลักธรรมก่อนนี่ย่อมสบาย เพ เพราะว่าธรรมนั้นจะทำหื้อเฮานั้นสุขสงบและบ่เป๋นคนตี้ประมาท แม้กระทั่งว่าเฮานี่ยังหนุ่มอยู่ ศรัทธาต้านตังหลาย เฮายังหนุ่มนี่ก็ยังบอก อย่าประมาทนะ อย่าประมาทในเรื่องของความต๋าย ยังหนุ่มยังน้อยนี่ก็ยังต๋ายได้ อย่างโควิดนะ โรคมาเบียดเบียนควี โควิด ไข้หวัดใหญ่นี่ ก็สามารถมาเบียดเบียนร่างกายเฮาได้ สังขารเฮาได้ ฉะนั้นอย่าประมาทนะ ศรัทธาต้านตังหลาย บ่ว่าจะหนุ่มจะน้อย ทุกสิ่งทุกอย่างนั้นมันเป๋นไปได้หมด ฉะนั้นอย่าประมาท รักษาจิต รักษาใจ๋ รักษาร่างกายสังขารหื้อดี อย่าประมาทในอายุขัยของตน ฉะนั้นนี่เมื่อมีเวลาหื้อทำบุญ ทำอะหยังก็ต๋ามตี้มันเป๋นบุญกุศล อะหยังก็ต๋ามตี้มันเกิดปีติเอิบอิ่มในจิตในใจ๋ บ่ว่าจะเป๋นก๋านหื้อทาน บ่จ๋ำเป๋นต้องทำบุญกับพระเจ้า พระสงฆ์องค์ข้าเจ้า ทำบุญกับป้อกับแม่ หื้อทาน ช่วยเหลือผู้ยากไร้ หื้อความรู้แก่ผู้อื่น อันนี้ก็เป๋นบุญเป๋นทานแหมเช่นกั๋น ก๋านทำบุญทำทานนั้นมีมากมายหลายประก๋าน ศรัทธาต้านตังหลาย มีก๋านทำบุญมากมาย ฉะนั้นนี่ อะหยังตี้สบายใจ๋กับตั๋วกับตนนั่นก็เรียกว่าบุญ นอกจากสบายจิตสบายใจ๋ตั๋วเองแล้ว ฉะนั้นจะต้องสบายใจ๋ผู้อื่นตวย ทั้งสองฝ่าย จะต้องมีความสบายทั้งสองฝ่าย ถึงจะเกิดบุญกุศล ถึงจะเกิดบุญกุศล บุญกุศล แต่ว่าบ่ได้หมายความว่าจะต้องหื้อเขารับรู้นะ ศรัทธาต้านตังหลาย บ่ได้หมายความว่าจะหื้อเขาได้รับรู้ว่าเฮาได้ทำบุญสิ่งนี้สิ่งนี้ บางคนนี่ทำบุญเปิ้นบ่ออกนามหรอก บ่ออกนาม คนตี้ได้รับบุญนั้น สมมุติเฮาบริจาคไปไม่ออกนามเนี่ยเนาะ สมมุติว่าไฟไหม้บ้านคนคนนึ่ง ผู้ใหญ่บ้านก็รวบรวมเงินบริจาค แต่เฮาเป๋นผู้ตี้ไม่ออกนาม ถามว่าได้บุญหรือไม่ ในขณะตี้ผู้รับบ่ฮู้ว่าใผเป๋นผู้ตี้บริจาค ได้รับบุญหรือไม่ คำตอบก็คือได้บุญนะ ได้บุญ เพราะว่าเขาได้รับแล้วนะ ได้รับแล้วนะ ได้รับแล้ว บ่จ๋ำเป๋นต้องฮู้ตั๋ว แล้วก็สิ่งตี้เฮาหื้อนั้นเป๋นสิ่งตี้หื้อด้วยความบริสุทธิ์ใจ๋ หื้อด้วยความปีติในบุญนั้น นี่คือบุญนะ บ่จ๋ำเป๋นต้องไปทวง บ่จ๋ำเป๋นต้องทวงได้หรือยังนี่นะ ได้หรือยังนี่นะ เฮาบริจาคไปแล้วได้หรือยังนี่นะ บ่จ๋ำเป๋น ฉะนั้นพระพุทธองค์นั้นหื้อเน้นในก๋านหื้อทาน หื้อทานนั้นมีหลายประก๋าน หื้อทานด้วยความรู้ หื้อทานด้วยสิ่งของ หื้อทานด้วยน้ำจิตน้ำใจ๋ หื้อทานด้วยรอยยิ้ม สายต๋าตี้เมตต๋า กำอู้กำจ๋าตี้ดีตี้งาม อู้จ๋ากั๋นดีๆ นะ อันนี้ก็เป๋นก๋านหื้อทาน มีจิตใจ๋เบิกบาน ยิ้มแย้มแจ่มใส หันใผก็ยิ้มแย้มหื้อ อันนี้ก็เป๋นหื้อทานอย่างนึ่ง หื้อทานอย่างนึ่ง เมื่อผู้อื่นเห็น โอ้ ก็เกิดความเบิกบานใจ๋ไปต๋ามๆ กั๋น เป๋นคนตี้บางคนนี่สร้างเสียงหัวเราะนะ บางคนนี่ อาตมาภาพนี่แต่ก่อนนี่มีเปื้อนมากมาย ก็จะมีอยู่คนสองคนตี้เป๋นผู้ตี้สร้างเสียงหัวเราะหื้อเพื่อนๆ นะ อันนี้ก็เป๋นบุญอย่างนึ่ง เป๋นก๋านสร้างบุญอย่างนึ่ง ทำหื้อผู้อื่นนั้นเบิกบาน สดใสร่าเริงได้ จากบางทีเฮาเครียดๆ นะ ศรัทธาต้านตังหลาย เมื่อมีคนตี้เบิกบานยิ้มแย้ม สดใสหัวเราะ เฮาก็มีความตี้เบิกบานไปตวย ถ้าเฮาไปเจอคนหน้างอคอหัก เฮาก็บ่อยาก เฮาก็บ่ใค่อยากเข้าใก้ นี่แหละศรัทธาต้านตังหลาย ก๋านหื้อทานนั้น มันมีหลายสิ่งหลายอย่างนะ ตี้เฮานั้นจะทำหื้อกั๋น ทำหื้อเปื้อนมนุษย์ตวยกั๋น โดยตี้เฮาบ่ต้องหวังผล บุญจะสำเร็จได้ก็คือเมื่อเฮาเกิดความปีติเอิบอิ่มแล้ว บ่ว่าสิ่งไหนก็ต๋าม เฮาบ่ต้องไปกึ๊ดหา บางทีบางคนบริจาคอันนั้นอันนี้ไป นึกเถิงว่าเฮาได้บริจาคหื้อ เฮาไปทวงเขา อันนี้เฮาบริจาคเน่อ อันนี้เฮาหื้อไปเน่อ ฉะนั้นนี่จิตเฮาไปผูกนะ จิตเฮาไปผูกกับสิ่งนั้น จะก๋ายเป๋นความตระหนี่ไปเหีย ไปยึดติดนะ พอยึดติดปุ๊บ หื้อไปแล้วนี่ ไปยึดติดปุ๊บ ไปถามไปทวง จะได้บ่ใส่ อันนั้นมีไหน อันนั้นมีไหน อันนี้มีไหน หื้อไปแล้วมีไหน ไปทวง ฉะนั้นแล้วนี่ เมื่อหื้อไปแล้วนี่ เมื่อเกิดความสุขในใจ๋ เป๋นปีติเอิบอิ่มในใจ๋แล้ว จบละ ได้บุญกุศลในอกในใจ๋ไปละ ศรัทธาต้านตังหลาย อย่างกระทั่งว่าบางคนนี่ไปทำบุญ ทำบุญกับพระกับเจ้า บางคนก็บ่เข้าวัดเข้าวา ไปทำบุญอย่างอื่นดีกว่า อันนี้เป๋นความกึ๊ด เป๋นลักษณะของอกุศลอยู่เหมือนกั๋น เพราะว่านึ่งคือเฮาเป๋นจาวพุทธ เฮาทำบุญนี่ เฮาทำบุญต๋ามพระพุทธเจ้าเปิ้นชี้นำ ศรัทธาต้านตังหลาย เฮาบ่ได้ปฏิบัติต๋ามกำประโลมนะ กำประโลมของใผนะ ศรัทธาต้านตังหลาย อย่างเฮามาวัดนี่ บางคนบ่มาวัด บ่มาวัด บ่มาวา เออ ไอ้เนี่ย ตุ๊เจ้าก็เลือกดีไหว้นะ วัดก็เลือกดีเข้า อันนี้เป๋นความกึ๊ดตี้มันจะเป๋นอกุศลกับตั๋วเก่า ฉะนั้นถ้าหากว่าเฮามีจิตศรัทธาในองค์พระสัมมาสัมพุทธเจ้าแล้ว เฮามาวัดเพื่ออะหยัง นึ่ง เฮามาวัดเพื่อนำจิตใจ๋เฮานั้นเกิดความบริสุทธิ์ สอง เฮามาหันองค์พระประธานตี้เปรียบเสมือนองค์พระสัมมาสัมพุทธเจ้า เฮามาไหว้พระพุทธเจ้า ศรัทธาต้านตังหลาย แต่ถ้าเฮามาวัดแล้วเฮามาผูก อันนี้ก็บ่ควรดีไหว้ อันนั้นก็บ่ควร อันนี้ก็บ่ควร อันนี้เป๋นอกุศลจิต เป๋นอกุศลจิตกับตั๋วกับต๋น นั่นแสดงว่าเอาใจ๋นั้นไปผูกกับอกุศล บ่ได้บริสุทธิ์สักกำ เข้าวัดเนี่ย ศรัทธาต้านตังหลาย บ่ได้บุญละอย่างนั้นนะ บ่ได้บุญละ ฉะนั้นก๋านเข้าวัดนี่ทำใจ๋หื้อบริสุทธิ์ ทำจิตหื้อใส ทำใจ๋หื้องาม ใผบ่ดีนี่เอาละไป เอาขว้างไปเหีย ขว้างระหว่างตางหั้น มันบ่ได้เกี่ยวอะหยังกับเฮาเลย จิตอันบริสุทธิ์ จิตอันสงบนั่นสิเป๋นสิ่งสำคัญตี้สุด สิ่งอื่นนั้นมันเป๋นเรื่องของเขา บ่ได้เกี่ยวหยังกับเฮา ถ้าหากว่าใผได้นั่งสมาธิ เกยปฏิบัติธรรม ได้เข้ากรรมฐานก้า ได้ฝึกกรรมฐานก้า จะฮู้ได้ว่า ก๋านตี้นำจิตไปส่งไปนึกเถิงสิ่งต่างๆ นั้นเป๋นสิ่งตี้เอาจิตไปผูกกับสิ่งนั้นๆ ไปผูกกับข่าว บางทีเฮาฟังข่าวมา มาวัดก็ยังกึ๊ดเถิงข่าวนั้น บางทีมันหลอกลวงเฮาด้วยสื่อต่างๆ สิ่งบ่ดีต่างๆ นั้นเฮาเสพมันทุกวันทุกวัน จ๋นมันยึดติดเหมือนกับเฮาบ่ได้อาบน้ำนะ ศรัทธาต้านตังหลาย มันเกาะเฮา บางทีเฮาบ่ได้ตั้งใจ๋ เฮาบ่ได้ตั้งใจ๋เสพ เฮาบ่ได้มีจิตใจ๋อกุศล แต่บางทีเฮาได้ฟังได้เห็น ได้เสพปุ๊บ มันก๋ายเป๋นเหมือนขี้ใคร่ ติดร่างก๋าย ติดจิตใจ๋ คนเฮานั้นเนี่ย ในแต่ละวันนั้นเฮายังต้องอาบน้ำนะ ศรัทธาต้านตังหลาย เฮายังอาบน้ำชำระร่างก๋ายหื้อสะอาด หื้อหอม จิตใจ๋ก็เหมือนกั๋น บางทีเฮาเนี่ยในแต่ละวันนี่ อย่างวันติ๊ดนี่เป๋นวันพักผ่อน ควรตี้จะชำระร่างก๋าย เอ้ย ชำระจิต เปรียบเสมือนกับเฮาชำระร่างก๋าย ชำระจิตใจ๋ด้วยก๋านพักผ่อน สงบจิตสงบใจ๋ บ่เอาอะหยังมากึ๊ด หื้อเกิดความหนักอกหนักใจ๋ ชำระจิตใจ๋หื้อดีหื้องาม บางทีเฮาเสพข่าวก้าหยังก้า บางทีมันมีความเครียด เครียดโดยตี้เฮาบ่ฮู้ตั๋วก็มี ฉะนั้นนี่ถ้าหากว่าใผก่อนนอนนะ ใผสวดมนต์ได้ก็ดี เพราะว่าจิตเฮาก็จะไปผูกกับบทสวดนั้น ได้สงบจิตสงบใจ๋ เป๋นกุศโลบายอย่างนึ่ง ถ้าหากว่าใผเกยนั่งสมาธิก็นั่งสมาธิก่อนนอน หายใจ๋เข้าออกพุท หายใจ๋ออกโธเป๋นพื้นฐาน หายใจ๋เข้าลึกๆ ศรัทธาต้านตังหลาย ในก๋านปฏิบัตินั้น บางคนก็เกยปฏิบัติเนาะ แม้กระทั่งว่าบ่จ๋ำเป๋นต้องเถิงขั้นกับว่านั่งสมาธิ แต่ว่าก๋านนั่งสมาธิก่อนนอนนั้นมันจะทำหื้อเฮาหลับได้สบาย แล้วก็มีเวลาอยู่กับมัน แต่ว่าก๋านทำสมาธิขององค์พระสัมมาสัมพุทธเจ้านั้นได้สอนได้ตรัสไว้ก็คือ ก๋านกำหนดสมาธินะ อยู่ตลอดเวลา บ่ว่าเฮาจะทำอะหยังก็ต๋าม เฮากำหนดลมหายใจ๋นะ เข้าออกหื้อเต๋มตี้ บางทีนี่คนเฮานี่ยังลืมหายใจ๋ กำว่าลืมหายใจ๋นี่หมายความว่า ปกติของร่างก๋ายมนุษย์นั้น เฮาจะต้องหายใจ๋สูดเข้าหื้อเต๋มปอด เมื่อสูดเข้าเต๋มปอดนี่ ออกซิเจนในเลือดจะดี ออกซิเจนไปเลี้ยงสมองดี เมื่อออกซิเจนไปเลี้ยงร่างก๋ายดีนี่ ระบบร่างก๋ายจะดี สมองจะดี ความจ๋ำจะดี สมองปลอดโปร่ง ฉะนั้นเมื่อสมองปลอดโปร่งนี่ มันจะก๋ำจัดความเครียดได้ง่ายนะ ศรัทธาต้านตังหลาย บางคนนี่ลองไปปฏิบัติดู ศรัทธาต้านตังหลาย ลองไปนั่งสมาธิก่อนนอนทุกวัน ความเครียดนั้นจะเบาบางลง บางคนนี่นอนบ่หลับ ถ้านอนบ่หลับนี่หื้อนั่งสมาธิแหมเช่นกั๋น ก๋านนอนบ่หลับนี่เมื่อเลยเที่ยงคืนไปแล้วนี่ โกรทฮอร์โมนมันเริ่มบ่ผลิตละ เริ่มหมดไปในประมาณตี 1 ตี 2 นี่ โกรทฮอร์โมนนี่มันจะบ่ผลิตละ เมื่อเฮาบ่ได้ฮับโกรทฮอร์โมนเนี่ย ก็คือสารตี้ทำหื้อเฮา เขาฮ้องว่าหยัง สารตี้ทำหื้อร่างก๋ายเฮาเจริญเติบโต ซ่อมแซมกั๋นอย่างเนี้ย เฮาบ่ได้ฮับมัน เลยตี 1 ตี 2 ไปก็ยังนอนบ่หลับ ร่างก๋ายก็เสื่อมโทรม เสื่อมโทรมปุ๊บนี่ จิตใจ๋ สภาพจิตใจ๋ก็แย่ลงไป ฉะนั้นนี่เฮาจะต้องกิ๋นอิ่ม พักผ่อน แล้วแหมวันนึ่งเฮาเถิงจะมีแรงสู้กับมันได้ ถ้าบางคนนี่เครียด บ่กิ๋นข้าว บ่นอน บ่หลับนะ ศรัทธาต้านตังหลาย เฮาจะเอาอะหยังไปสู้กับแหมวันนึ่ง ชีวิตคนเฮานั้นจะต้องสู้ จะต้องสู้กับมันในโลกใบนี้ อาตมาภาพนี่ตื่นมาตี 4 ตี 5 นี่นะ ตี 4 อะ นกนี่มันออกจากฮางแล้วนะ ศรัทธาต้านตังหลาย จริงๆ นี่มันจะหลับต่อก็ได้ แต่มาดูนกนี่ ตี 4 นี่มันมาเกาะอยู่หน้าฮางละ เตรียมตี้จะดูแสงอาทิตย์ เพื่อจะโบยบินไปหากิ๋นนะ ศรัทธาต้านตังหลาย ขนาดนกนะ ขนาดนกเนี่ย มันไปได้เม็ดข้าวเหียสัก 10 เม็ดนี่นะ มันก็อิ่มแล้วนะ ศรัทธาต้านตังหลาย มันไปได้หนอนตั๋วนึ่งสองตั๋วนี่มันก็อิ่มแล้วนะ ศรัทธาต้านตังหลาย แต่ว่ามันบ่ตื่นขวาย มันมีความพยายามตั้งแต่เจ๊า นี่ศรัทธาต้านตังหลาย เฮาเป๋นมนุษย์ เฮาเป๋นมนุษย์กั๋วอะหยัง เฮาจะกั๋วอะหยังกับโลกใบนี้ แม้แต่สัตว์นี่มันยังพยายาม มันบ่ประมาท จริงๆ มันจะตื่นขวายก็ได้ แต่มันตื่นเจ๊านี่ มันสะดวกในก๋านหากิ๋น เมื่อเจ๊านี่หนอนนี่นะ มันจะบ่ดิ้นไปไหน มันจะอยู่นิ่งๆ สายต๋าของนกนี่สามารถมองได้ง่ายขึ้น หนอนบางตั๋วนี่มันฉลาดนะ แมงโบ้งเนี่ย มันบ่กิ๋นตังบนนะ มันหลบอยู่ตังลุ่มปู้น หลบอยู่ลุ่มใบปู้นนะ เออ ลองสังเกตมาเต๊อะ แมงโบ้งก็มีวิวัฒนาการนะ เออ มันหลบอยู่ปื๊นใบปู้น พอหลบอยู่ปื๊นใบนี่นกบินมาบ่หันละ ฉะนั้นนี่นกมันเลยออกหากิ๋นในช่วงเช้า ทุกสิ่งทุกอย่างมันจะนิ่งอยู่ เป๋นตี้สังเกตได้ดีของยามเช้า คนก็เหมือนกั๋น ตื่นเจ๊านี่มันได้เปรียบ ได้เปรียบหลายอย่าง กิจกรรมอะหยังต่างๆ เฮาดำเนินไปเหมือนใจ๊ชีวิตได้คุ้มค่ากว่า อย่างวันหยุดนี่เฮาตื่นมาทำโน่นทำนี่ ถ้าหากว่าช่วงบ่ายอ่อนเพลีย เฮาก็งีบเหียหน่อย เป๋นก๋านพักผ่อนในช่วงวันอาทิตย์ เพื่อตี้จะชาร์จพลังแล้วก็ดำเนินกิจกรรมต่อ บางคนก็ปลูกอะหยังไป ปลูกต้นไม้ ดูเล่น เลี้ยงสัตว์ เลี้ยงอะหยังไป ทำกิจกรรมด้วยความสดชื่น สดใสขึ้นมาแหมกำ นี่แหละศรัทธาท่านทั้งหลาย ต่อมาในศรัทธาข้อตี้สี่ก็คือ เชื่อเรื่องของผลกรรมนะ อันตี้สองนี่ตะกี้ก็คือเรื่องของกรรม เมื่อมีกรรมนะ ทุกอย่าง ทุกสิ่งทุกอย่าง กรรมคือก๋านกระทำ กรรมก็คือก๋านกระทำ เมื่อกระทำไปแล้วนี่ ย่อมมีผลนะ ศรัทธาท่านทั้งหลาย เมื่อกระทำไปแล้วย่อมมีผล อย่างสมมุติว่า ถ้าหากว่าเฮาอู้บ่ดีกับคนอื่น สิ่งตี้จะได้รับนั้น จะได้ถ้อยคำวาจาตี้หวานชื่นนั้นคงบ่มีนะ ศรัทธาท่านทั้งหลาย เป๋นไปบ่ได้เด็ดขาด อย่างเฮาไปอู้กระโชกโฮกฮาก ไปด่าไปว่าเขา สิ่งตี้จะได้รับนั้น จะได้คำหวานชื่นนั้นเป๋นไปบ่ได้ อันนี้ก็คือกรรมนะ กรรมคือก๋านกระทำ เมื่อหื้อสิ่งไหนแล้ว สิ่งนั้นย่อมได้รับตอบ เช่นกั๋น กรรมในพระพุทธศาสนานั้นก็มีความเชื่อว่า เฮามีกรรมตั้งแต่อดีต อดีตชาติ แล้วก็กรรมในปัจจุบัน แล้วก็ส่งผลหื้อไปในอนาคตชาติ ฉะนั้นนี่ แม้กระทั่งว่าพระพุทธองค์จะอู้ในเรื่องของกรรม แต่พระพุทธองค์ก็บ่ได้หื้อยึดติดในกรรมนั้น สิ่งตี้เฮาได้เกิดมาใหม่ในโลกมนุษย์ใบนี้นี่ ก็เพื่อตี้เฮาจะต้องมาสร้างคุณงามความดีนะ ศรัทธาท่านทั้งหลาย เฮาเกิดมาเนี่ยเพื่อสร้างคุณงามความดี เฮามีหู มีต๋า มีโผฏฐัพพะรับสิ่งต่างๆ เนี่ย รับอารมณ์ รับรสรูปกลิ่นเสียงต่างๆ เนี่ย เปิ้นสร้างมาหื้อรับแต่สิ่งดีๆ รับแต่สิ่งดีๆ ฟังแต่สิ่งดีๆ อู้แต่สิ่งดีๆ ฟัง คิดเนี่ย มีสมองก็คิดในสิ่งตี้ดี มีเท้าก็เดินในสิ่งตี้ดี มีมือก็หยิบจับในสิ่งตี้ดี ก๋านกราบไหว้ก็กราบไหว้ในสิ่งตี้ดีตี้ชอบ เช่นกั๋น ศรัทธาท่านทั้งหลาย ฉะนั้นนี่ ก๋านเกิดมาเป๋นมนุษย์นี่ เฮาต้องสร้างคุณงามความดี เฮาบ่ต้องหวังหื้อโลกใบนี้นั้นมาฮักเฮา เฮาบ่ต้องหวังหื้อโลกใบนี้นั้นดีกับเฮา แต่เฮาจงเป๋นผู้ตี้ดีกับโลกใบนี้ ถ้าเฮาเป๋นคนดีในโลกใบนี้นั้น ทุกสิ่งทุกอย่างก็จะดึงดูดในสิ่งตี้ดีๆ แต่ถ้าเฮาเป๋นคนตี้นิสัยบ่ดี อู้บ่ดี นิสัยเกเร เหล้ายาป๋าปิ้งหยังหวดหมด ศรัทธาท่านทั้งหลาย กึ๊ดดูว่าแล้วเฮาจะได้อะหยัง เฮาจะได้ดีกลับคืนมาหรือไม่ ฉะนั้นเฮาจะต้องเริ่มตี้ตนเองและจบตี้ตนเอง เริ่มคือเริ่มทำสิ่งตี้ดี อะหยังตี้เป๋นความดีนั้นทำไปเต๊อะ ศรัทธาท่านทั้งหลาย บ่จ๋ำเป๋นต้องหื้อใผหันนะ ศรัทธาท่านทั้งหลาย บ่จ๋ำเป๋นต้องหื้อใผมาเชยชม ชมตั๋วเอง จบตี้ตั๋วเองนะ จบปัญหาตี้ตั๋วเอง ใผจะด่าจะว่า ใผจะอะหยังจ้างเขา มันเรื่องของเขา มันเป๋นกรรมของเขา จบตี้เฮานะ จบตี้เฮา ฉะนั้นเฮาจะต้องนึกเถิงนะ อะหยังก็ต๋ามตี้เฮาทำไปแล้วนั้น นึกเถิงผลของกรรมนั้น อย่างถ้าทำกรรมชั่วก็ต้องมีหิริโอตตัปปะ หิริโอตตัปปะคือวิตกกลัวนะ กลัวในสิ่งตี้เฮาทำไปแล้ว กลัวในบาปนั้น กลัวในกรรมชั่วนั้น สะดุ้งตกใจ๋กับมัน ถ้าหากว่าบ่มีความกั๋วอะหยัง กั๋วในบาปนั้น ก็ย่อมทำหื้อเฮานั้นหลงตาง ทำในสิ่งตี้บ่ดี บ่ดีบ่ชอบไปเรื่อยๆ ในพุทธบริษัทนั้น พระพุทธองค์นั้นสรรเสริญศีลห้าข้อตี้จะต้องปฏิบัติ ซึ่งศีลห้าข้อนี้นั้นก็คือ หนึ่งก็คือ ปาณา นะ ปาณาติปาตา เวระมณี สิกขาปะทัง สมาธิยามิ ก็คือก๋านบ่ฆ่าสัตว์ ก๋านบ่ฆ่าสัตว์ เบียดเบียนชีวิตผู้อื่น หรือว่ากระทำร้ายผู้อื่น รวมไปถึงชีวิตจิตใจ๋ สรรพสิ่ง สรรพสิ่งตี้จะทำหื้อเปิ้นนั้นเกิดความทุกข์ นะ อย่างก๋านฆ่าสัตว์นี่ บ่ว่าจะฆ่าสัตว์เดรัจฉาน หรือว่าฆ่ามนุษย์ ในผ้ามาลัยโผดโลกนี่เป๋นธรรมพื้นเมืองนี่ กำหนดว่า อนันตริยกรรม คือกรรมอันหนักนี่ก็คือ ก็จะมีฆ่าบิดามารดา ฆ่าพระอรหันตา ทำร้ายภิกษุณี พระภิกษุสงฆ์ ภิกษุณี แล้วก็ทำหื้อเลือดตี๋นพระเจ้าออก ก็คือพระพุทธเจ้า อันนี้เป๋นอนันตริยกรรม ตกนรกนี่ขุมตี้ลึกตี้สุด บ่ได้ผุดได้เกิด ถ้าหากว่าเปรียบนะ เปรียบถึงสภาวะจิตใจ๋ของนรกในอกในใจ๋นั้น ก็เปรียบเสมือนเนี่ย เมื่อกระทำไปแล้วนั้น คนเฮามันจะมีจิตสำนึก ภายใต้สำนึกนั้น สภาวะของคนที่กระทำสิ่งเหล่านี้นั้น ภายใต้จิตสำนึกนั้น จะมีความหวาดวิตกกังวล ความกลัวอยู่ภายใน แม้กระทั่งคนตี้จิตบ่ปกติก็ต๋าม ฆ่าคนอื่นแล้วก็ยังยิ้มยังแย้มได้ คือคนตี้มีจิตตี้บ่ปกติ ตี้เฮาสามารถหันในข่าวๆ ทุกวันนี้ได้ บ่ได้หมายความว่าเขาบ่มีความกลัวหรือวิตกกังวล ในห้วงลมหายใจ๋สุดท้าย หรือว่าเขากำลังดำเนินชีวิตต่อไปข้างหน้านั้น เขามีความทุกข์ภายในใจ๋ในก๋านกระทำนั้น นี่คือสภาวะจิตเบื้องลึกของเขา เพราะว่าสภาวะของจิตของคนพวกนี้นี่ มีสภาวะจิตตี้ถูกกระทำมาก่อน ถูกกระทำ ถูกสังคมอะหยังต่างๆ ตี้สุมเขามาก่อน เขาเลยก๋ายเป๋นคนตี้วิตกจริต คือเป๋นคนตี้จิตบ่ปกตินะ ในก๋านฆ่าคน หื้อเป๋นข่าวเป๋นทุกวันนี้ บางคนก็ทำร้ายผู้อื่นโดยก๋านมึนเมาสิ่งเสพติด เมื่อถ้าหากว่าเขานั้นถูกจับ ก๋านถูกจับกุมนี่ก็เป๋นกรรม คือผลตอบสนองอย่างนึ่งเหมือนกั๋น ก๋านถูกจับไปแล้วนี่ เมื่อเข้าคุกเข้าตารางไปแล้ว จิตใจ๋ก็ยังห้อยความทุกข์อยู่ ยิ้มได้บ่แต๊หรอก ศรัทธาต้านตังหลาย เจื้อเต๊อะ มนุษย์นี่มันเป๋นโปรแกรมเดียวกั๋นหมด เป๋นโปรแกรมเดียวกั๋นหมดในจิตในใจ๋ เพราะว่าอาตมาภาพนั้นจริงๆ แล้วเรียนจบในเรื่องของจิตวิทยา จบจิตวิทยามา ฉะนั้นนี่ ในจิตวิทยานั้นคือ พื้นฐานของจิตใจ๋มนุษย์คือความรัก มนุษย์ต้องก๋านความรักเป๋นเบื้องต้น ฉะนั้นนี่สิ่งตี้ทำหื้อบุคคลคนนั้นนี่ก๋ายเป๋นคนตี้เลวร้ายได้นั้น แสดงว่าเขาจะต้องผ่านอะหยังมาในสิ่งตี้เลวร้ายนั้น ทำหื้อจิตใจ๋นั้นถูกกระทบกระเทือน เมื่อถูกกระทบกระเทือนนั้นมีอยู่สองอย่าง ก็คือด้านจิตใจ๋ ในเรื่องของระบบประสาท ก็คือพวกยาเสพติดกา ก๋านกระทบกระเทือนในเรื่องของอุบัติเหตุกา อะหยังต่างๆ ตี้ทำหื้อเขานั้นเป๋น ส่วนมากตี้เป๋นข่าวนั้นก็ส่วนมากก็จะเป๋นในเรื่องของยาเสพติดนะ ยาเสพติดนี่อันตรายนะ ศรัทธาต้านตังหลาย นี่ทำลายชีวิต ทำลายอนาคต แล้วก็ทำลายผู้อื่น ทำลายชีวิต ทำร้ายผู้อื่นโตย อันนี้ก็จะเป๋นในเรื่องของก๋านทำร้ายนะ หรือว่าก๋านฆ่าในข้อตี้หนึ่ง อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ ก็คือก๋านลักนะ ก๋านลักทรัพย์ ก๋านลักอะหยังก็ต๋าม ตี้เปิ้นบ่ได้อนุญาตนะ เปิ้นบ่ได้อนุญาตหื้อ อะหยังก็ต๋ามทุกสรรพสิ่งนี้ ถ้ามีเจ้าของแล้วนี่ ไปเอาของเปิ้นนี่ถือว่าลัก เป๋นก๋านผิดศีลนะ อทินนา ต่อไปก็คือศีลข้อตี้สาม คือกาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ ก็คือก๋านประพฤติผิดในกาม ข้อนี้นี่เป๋นข้อตี้ทำหื้อผู้คนส่วนมากนี่ทะเลาะผิดเถียงกั๋น รวมไปเถิงออกข่าวหึงหวงกั๋น ทำลายกั๋น ตบตี๋กั๋น ฆ่ากั๋นก็มี โอ้ เป๋นเรื่องใหญ่นะ ศรัทธาต้านตังหลาย ฉะนั้นนี่เฮาจะต้องนี่ประคับประคองจิตใจ๋เฮาอยู่กับในศีล ศีลข้อนี้นี่มันบ่งบอกเถิงความซื่อสัตย์ตวย ซื่อสัตย์ต่อความคู่ของตน ซื่อสัตย์จริงใจ๋ต่อคู่ของตน แต่ถ้าหากว่ามีใจ๋ไปหื้อคนอื่น อันนี้เนี่ยเป๋นชู้นะ เป๋นชู้ เป๋นกาม มีกามนำหน้า มีความอยากนะ ในเรื่องของตัณหากามนำหน้า ก็จะเกิดก๋านทะเลาะเบาะแว้งกั๋นเกิดขึ้น เมื่อคนคู่ตั๋วต๋นนั้นฮู้ ก็เกิดความเสียอกเสียใจ๋ทะเลาะกั๋นไป ถ้าหากว่ามีคู่มีกิม เป๋นคู่เป๋นกิม เป๋นผัวเป๋นเมียกั๋นแล้ว มีลูกมีเต้านี่ ลำบากลูกเต้าแหม ต้องมาเลิกลาเป๋นปัญหาสังคมกั๋นไปแหม ฉะนั้นนี่จะต้องประคับประคองกั๋นหื้อดี เข้าอกเข้าใจ๋กั๋น ซื่อสัตย์ต่อกั๋น จริงใจ๋ต่อกั๋น ฮักษาหื้อดี เพราะว่าอาตมาภาพเองก็ได้ศึกษานะ ศึกษาเรื่องของธรรม ธรรมของพระพุทธเจ้านี่สอนแถวก๋านครองเรือน มีก๋านครองเรือนของพุทธบริษัท ในก๋านครองเรือนว่าสามีควรปฏิบัติต่อภรรยาอย่างใด ภรรยาควรปฏิบัติต่อสามีอย่างใด มีในธรรมเหมือนกั๋น บ่ใจ้แค่สอนหื้อปล่อยวางสงบอี้ บ่ใจ้ พระพุทธองค์นั้นสอนในเรื่องของก๋านดำเนินชีวิตเช่นกั๋น สรุปก็คือก๋านประคับประคองกั๋นนะ เห็นอกเห็นใจ๋ เลี้ยงดูกั๋น ดูแลกั๋น หัวใจ๋หลักมันเป๋นแบบนี้ จริงๆ ข้อธรรมมันมีมากหลาย แต่หัวใจ๋หลักสำคัญก็คือดูแลเอาใจ๋ใส่ซึ่งกั๋นและกั๋น ในก๋านครองเรือนตี้พระพุทธองค์นั้นได้ตรัสสอนนะ ซึ่งถามคนเฒ่าคนแก่สมัยก่อนนี่เปิ้นฮักกั๋น เปิ้นฮักกั๋น ซื่อสัตย์ต่อกั๋น เปิ้นปรารถนาจิตต่อกั๋น จะอยู่กั๋นจ๋นเฒ่าเต๊าแก่เต๊าต๋าย คนสมัยก่อนนี่เปิ้นฮักกั๋น เปิ้นฮักกั๋นขนาด บ่ใจ้แค่ว่าดูแลกั๋น ดูแลกั๋นอย่างเดียว เปิ้นฮักด้วยจิตวิญญาณ ฮักด้วยจิตวิญญาณนี่ก็คือ ตั้งแต่หนุ่มนี่เฮาหลงใหลนะ ความหนุ่ม ความสาว ความสดนะ ซึ่งกั๋นและกั๋น แต่เมื่อระยะเวลาผ่านไปนี่ เฮานี่จะต้องเห็นกั๋นนะ เห็นกั๋นซึ่งกั๋นและกั๋นนี่เริ่มแห้งเหี่ยวไป แก่เฒ่าไป หัวเริ่มหงอกไป ผิวเริ่มยาน ก็ยังฮักกั๋น เพราะว่ามีใจ๋ตี้ฮักตี้ซื่อสัตย์ต่อกั๋น ผูกพัน ความผูกพันแน่นแฟ้นด้วยจิตใจ๋ อันนี้ก็เป๋นบุญ จะอู้เถิงว่าบุญ ก็เป๋นบุญต่อกั๋นแหมอย่างนึ่ง บางคนนี่ก็บ่สามารถตี้จะจูนหากั๋นได้ อันนี้ก็เป๋นกรรมอย่างนึ่ง ฮ้องว่าเป๋นคู่กรรมคู่เวรกั๋นมา บางทีเฮาก็หลีกเลี่ยงบ่ได้ บางทีก็มาชดใช้กรรมกั๋น แต่ว่าก็บ่ได้ดีหื้อโต้ษว่าเป๋นเรื่องของกรรม ฉะนั้นนี่ถ้าหากว่าปรับกั๋นได้ อะหยังตี้เฮาบ่ชอบ เฮาก็บ่ทำหื้อคนอื่น คนอื่นเปิ้นบ่ชอบ เฮาก็บ่ทำ บางคนมันฝืนนะ เปิ้นบ่ชอบก็ยังทำ มันฝืน เมื่อฝืนแล้วมันก็เลยทำหื้อเกิดก๋านทะเลาะเบาะแว้งกั๋นไป เลยเกิดความบ่เข้าอกเข้าใจ๋ คือสิ่งสำคัญนี่ ก๋านจะอยู่ตวยกั๋นได้นะ มันต้องมีความเข้าอกเข้าใจ๋กั๋นตวย อย่างตี้ต้นชั่วโมง อาตมาภาพอู้ในเรื่องของก๋านเข้าอกเข้าใจ๋กั๋น ก็คือหลักธรรมคำสอนก็คือนอกเหตุเหนือผล บางทีเฮาก็ต้องเป๋นคนยอมพ่อง ต่างคนต่างบ่ยอม มีตาง จับดาบกั๋นคนละเล่มมาฟันกั๋นละ ถ้าเอาเหตุผลกับเหตุผลมาคุยกั๋นนะ มันก็จะเป๋นเรื่องทะเลาะ เปรียบเสมือนกับเอาดาบสองเล่มน่ะ ต่างคนต่างกำ แล้วมาฟาด มาฟาด มาฟันกั๋น ฉะนั้นนี่จะต้องนอกเหตุเหนือผล ก็คือเฮาจะต้องวางดาบนั้นลง บ่มาฟาดมาฟันกั๋น วางดาบลง หรือว่าบางใครก็ได้นะ เมื่อมันสุดแล้วก็วางลงเนี่ย ไปปรับอารมณ์ ออกไปตางนอกไปอะหยัง หื้อมันหายโขดหายเคืองกั๋นเนี่ย แล้วก็จะดีขึ้นนะ ศรัทธาท่านทั้งหลาย ศรัทธาในพระพุทธศาสนาของชาวพุทธข้อตี้สี่ก็คือ สัตว์ทุกตั๋วทุกต๋นนี่มีกรรมเป๋นของของต๋นนะ ศรัทธาท่านทั้งหลาย ในศาสนาพุทธนั้นมีความเจื้อในเรื่องของกรรม อย่างตี้อู้ไป แล้วก็พระพุทธเจ้านั้นได้เข้าบุพเพนิวาสานุสติ บุพเพนิวาสานุสติก็คือก๋านเข้าระลึกชาติ เข้าฌานด้วยก๋านระลึกชาติ พระพุทธองค์นั้นใจ๊ก๋ำลังสมาธินั้นสามารถระลึกชาติได้ ก็เอาพระชาติของพระพุทธองค์นั้นสมัยตี้ยังเกิดเป๋นสรรพสิ่งต่างๆ บ่ว่าจะเป๋นสัตว์ บ่ว่าจะเป๋นมนุษย์นะ เป๋นมาหมดเสี้ยง ก็ได้มาเล่าหื้อสาวกของพระพุทธเจ้านั้นได้สดับรับฟัง เพื่อเตือนสติสอนใจ๋ เพื่อเตือนสติสอนใจ๋พระสงฆ์เหล่านั้น และพุทธบริษัททั้งหลายนั้น หื้อบ่หลงผิด หื้อเข้าใจ๋ในธรรม หื้อแจ้งในธรรม หื้อแจ้งในธรรมนั้น บ่หื้อหลงผิดไป เพราะว่าบางทีนั้น ถ้าหากว่าหลงผิดไป มันก็จะทำกรรมไปเรื่อยๆ เรื่อยๆ นะ บ่ฮู้จักก๋านกระทำของต๋น พระพุทธองค์ก็เข้าบุพเพนิวาสานุสติ บุพเพนิวาสานุสติก็คือก๋านระลึกชาติ ก็คือก๋านระลึกชาตินะ นำมาสอนต่างๆ นานา มีหลายหลากหลายอย่างหลายเรื่อง เป๋นตั๋วอย่าง เป๋นอย่าง เป๋นอย่าง หลายๆ ครั้งอาตมาภาพก็จะอู้นะ อู้เรื่องนิทานชาดกนะ ตี้ได้มาหื้อทุกคนทุกท่านนั้นได้ฟัง บ่ว่าจะเป๋นอดีตชาติของพระพุทธเจ้า พระโมคคัลลานะกาหยังกา เปิ้นมีกรรมนะ อย่างพระโมคคัลลานะนี่ก็มีกรรมนะ ศรัทธาท่านทั้งหลาย มีกรรมเหมือนกั๋น มีครั้งนึ่งนี่ ในสมัย ย้อนไปสมัยพระพุทธกาลนี่ เมื่อพระพุทธศาสนานั้นเจริญงอกงามแล้ว มีพวกเดรัจฉี พวกเดรัจฉีนี่ก็คือพวกต่างศาสนา ศรัทธาท่านทั้งหลาย พวกต่างศาสนานี่ก็คือพวกตี้บ่ได้ปฏิบัติเหมือนพระพุทธเจ้า คอยขัดแย้งในหลักธรรมของพระพุทธเจ้า แล้วก็อิจฉานะ อิจฉาพระพุทธเจ้าว่ามีลาภสักการะ มีคนสรรเสริญนะ มีคนสรรเสริญมากมาย บ่ว่าจะเป๋นพราหมณ์ทั้งหลาย ก็เปลี่ยนนะ เปลี่ยนศาสนา ก๋ายเป๋นพุทธศาสนาไปเสี้ยงหมดนะ แม้กระทั่งในวันมาฆบูชาเนี่ย ตี้ผ่านมานะ วันมาฆบูชาตี้ผ่านมาก่อนๆ นั้น คือมีสาวกของพระพุทธเจ้าเนี่ย ล้วนแล้วแต่เป๋นพระอรหันต์นี่ 1,250 องค์นี่ ล้วนแล้วแต่เป๋นพระอรหันต์ ก่อนตี้จะมานับถือนะ พระพุทธศาสนาก็ล้วนแล้วแต่เป๋นพราหมณ์ทั้งนั้น เป๋นพราหมณ์ทั้งนั้น ได้มาบวชในพระพุทธศาสนาในร่มกาสาวพัสตร์หมดเสี้ยง แม้กระทั่งวงศาคณาญาติขององค์พระสัมมาสัมพุทธเจ้าก็บวชหมดเสี้ยง แม้กระทั่งฤๅษีนะ ฤๅษีก็มาบวชหมดนะ ด้วยความศรัทธา ด้วยความศรัทธาในพระพุทธองค์ เมื่อพระโมคคัลลานะนั้น พระโมคคัลลานะ เป๋นผู้ตี้มีฤทธิ์นะ ศรัทธาต้านตังหลาย เป๋นพระอรหันต์ เป๋นอัครสาวกเบื้องซ้ายขององค์พระสัมมาสัมพุทธเจ้า มีฤทธิ์มาก สามารถเหาะเหินเดินอากาศได้ แป๋งร่างได้ โดยฤทธิ์โดยก๋ำลัง เพราะว่าเป๋นผู้ปฏิบัติโดยสมาธิอันสูงสุด แต่ว่าสิ่งเหล่านี้นี่เกิดจากก๋านฝึกนะ เกิดจากก๋านฝึกตั้งแต่สมัยเป๋นพราหมณ์ละ เพราะว่าพราหมณ์นี่จะฝึกก๋ำลังสมาธิเป๋นหลัก เมื่อมาบวชเป๋นสาวกขององค์พระสัมมาสัมพุทธเจ้าแล้ว ยิ่งมีก๋ำลังมหาศาลแหม ก๋ำลังสมาธินั้นยิ่งมีก๋ำลังมหาศาล ก็เลยมีฤทธิ์มีเดชได้นะ ศรัทธาต้านตังหลาย ก๋ำลังของจิตนี่นะ สมัยก่อนนั้นมันมีแต๊ลอ มันตึงมีในธรรม มันตึงมีในพระไตรปิฎกหั้น เปิ้นตึงเขียนไว้นะ เขียนไว้ พระโมคคัลลานะนั้นมีฤทธิ์มาก พวกเดรัจฉีนั้นอิจฉา กึ๊ดจะปองร้ายสังหารพระพุทธเจ้านั้น ก็ได้คุยกั๋นว่าเฮาต้องสังหารพระพุทธเจ้า เพราะว่าเป๋นผู้ตี้เอาลาภสักการะของเฮาไปนะ ผู้คนต่างไปเคารพนับถือพระพุทธศาสนาหมด ไปเคารพพระพุทธเจ้าหมด เกิดความอิจฉา หัวหน้าโจ๋รนี่ โจ๋รอันนี้นี่ก็อู้ว่า ถ้าหากว่าเฮาจะลอบสังหารพระพุทธเจ้านี่เป๋นก๋านยาก พวกโจ๋รเดรัจฉีนั้นก็จุมนุมกั๋น จุมนุมกั๋นว่าเฮาจะเยียะอย่างใด เฮาจะตัดไฟนี่ได้อย่างใด ฉะนั้นเฮาจะต้องตัดไฟตั้งแต่ต้นลมนี่ก็คือ ถ้าหากว่าเฮาสังหารพระพุทธเจ้าบ่ได้ เฮาต้องสังหารคนตี้จ้วยพระพุทธเจ้า ก็เลยเล็งไปตี้พระโมคคัลลานะ เล็งไปตี้พระโมคคัลลานะ เพราะว่าพระโมคคัลลานะนั้นมีฤทธิ์มาก มีความเจื้อว่ามีฤทธิ์มาก สามารถดลบันดาลอะหยังต่างๆ นานาหื้อพระพุทธเจ้าได้ พวกเดรัจฉี พวกโจ๋รเดรัจฉีนี่ก็มุ่งเป้าไปตี้พระโมคคัลลานะ เมื่อมุ่งเป้าไปตี้พระโมคคัลลานะ ก็พยายามเข้าไปลอบสังหารพระโมคคัลลานะ ไปเป๋นหมู่ ไปเป๋นหมู่นะ ไปเป๋นหมู่ ไปล้อมไปดักทำร้ายหลายต่อหลายครั้ง จ๋นพระโมคคัลลานะนั้นฮู้ตั๋ว ฮู้ตั๋วก็บางทีก็ลอดออกตางจ้องประตู๋พ่อง ลอดออกจ้องประตู๋พ่อง แป๋งก๋ายเป๋นตั๋วน้อยๆ ก็ลอดออกจ้องประตู๋ บางทีก็ลอดออกจ้องหน้าต่างพ่อง พวกเดรัจฉีไปเปิดผ่อก็บ่หันละ เออ หายไปไหนนี่เนาะ หลายต่อหลายครั้งนะ ตวยจ๋น 2 เดือน 3 เดือน พวกเดรัจฉีก็บ่ลดละ พยายามลอบทำร้ายอยู่ตลอดทุกๆ วัน จ๋นพระโมคคัลลานะนั้นเริ่มฮู้สึกว่าเหตุใดนี่มันเป๋นกรรมอะหยังตี้เฮาก็ประพฤติดีทุกสิ่งทุกอย่าง ว่าเหตุใดนี่ทำไมถึงว่า ถึงมีคนมาลอบทำร้ายเฮา พระโมคคัลลานะก็มาดูจะต๋าตั๋วเก่า มาดูจะต๋าตั๋วเก่า เออ เป๋นว่าจะต๋านี่ตกนะ เป๋นว่าจะต๋านี่ตกอยู่กรรมเก่านะ ตรวจดูจะต๋าดูพระโมคคัลลานะ เออ ตกอยู่ตี้กรรมเก่า ตึงบ่รอด แต่รอดทุกวันนี่เฮาด้วยบุญญาฤทธิ์ บุญฤทธิ์ของตั๋วเอง ด้วยฤทธิ์นั่นเป๋นบุญ ทำหื้อต๋นนั้นรอดไปในทุกๆ ครั้ง แต่ว่ากรรมนี่ก็ยังจะติดเฮาไปอยู่ในจาตินี้เรื่อยๆ จะได้เฮาก็ตึงโดน จะได้เฮาก็ตึงโดนแน่ๆ เมื่อเวลาผ่านไปนี่ พวกเดรัจฉีก็มาแหมครั้งนึ่ง แต่ครั้งนี้นี่พระโมคคัลลานะนั้นบ่ใจ๊ฤทธิ์ บ่ใจ๊ฤทธิ์ละ เมื่อบ่ใจ๊ฤทธิ์แล้วนี่ พวกเดรัจฉีก็เอาไม้นะ เอาไม้คนละท่อนนี่ ทุบตี๋พระโมคคัลลานะ พระโมคคัลลานะก็ยืนหื้อตี๋นะ ยืนหื้อตี๋บุบ บุบ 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 จ๋นล้มลง ล้มลง ล้มลงก็บุบแหม นะ ศรัทธาต้านตังหลาย ทุบตี๋บุบเอาจ๋น ด้วยความโกรธความแค้น เพราะว่ากึ๊ดว่านี่พระโมคคัลลานะนี่เป๋นตั๋วตี้ทำหื้อพระพุทธเจ้านั้นมีเกิดมีลาภสักการะ มีคนเคารพบูชา พวกเดรัจฉีนี่เกิดความอิจฉาทุบตี๋นะ ศรัทธาต้านตังหลาย ชนิดตี้ว่านี่กระดูกของพระโมคคัลลานะนั้น แหลกละเอียดจ๋นเต้าเม็ดข้าวสาร อันนี้มีในธรรม มีในธรรม แหลกละเอียดเต้าเม็ดข้าวสาร ดู ศรัทธาต้านตังหลาย ความโกรธ ความแค้น ความอิจฉานี่มันทำได้ทุกสิ่งทุกอย่าง เปรียบเสมือนข่าวๆ ตี้เฮาหันทุกวันเนี่ย ศรัทธาต้านตังหลาย บ่ว่าอะหยังก็ต๋าม ถ้ามันเกิดความอิจฉา ความอยากได้อยากมี ตัณหา ความโลภ มันทำได้กู้อย่าง อันนี้เป๋นตั๋วอย่าง ซึ่งพระโมคคัลลานะนั้นก็มีกรรมเป๋นของของต๋น ตี้ได้อู้ได้เล่ามานี่ก็มีกรรมเป๋นของของต๋น โดยกรรมนั้น แต่ว่าพระโมคคัลลานะก็ยังบ่ต๋ายนะ ศรัทธาต้านตังหลาย ยังบ่ต๋าย เพราะว่ายังมีฤทธิ์ เป๋นผู้มีฤทธิ์ เมื่อพวกเดรัจฉีนั้นหนีไปละ กึ๊ดว่าพระโมคคัลลานะนั้นต๋ายละ บ่รอดแน่ๆ ก็หนีไป โดยพระโมคคัลลานะนั้นมีฤทธิ์ ก็รวบรวมร่างก๋าย รวบรวมกระดูกนะ มีฤทธิ์ รวบรวมร่างก๋ายหื้อสมบูรณ์ ก็เหาะไป ฮู้แล้วว่าตั๋วเก่านี่ถ้าจะทนบ่ได้ละ ร่างก๋ายนี่ทนบ่ได้แล้ว เพราะว่าแหลกละเอียดเสียหมดละ แต่ว่าคงด้วยฤทธิ์อยู่บ่ได้ ฤทธิ์นี่ก็บ่ได้ว่าจะอยู่เมิน ก็เลยนึกว่าเฮาจะต้องปรินิพพาน ปรินิพพาน ไปขอลาพระพุทธเจ้าก่อน ก็เลยเหาะไปหาพระพุทธเจ้านะ ศรัทธาต้านตังหลาย เหาะไปหาพระพุทธเจ้า เหาะไปหาพระพุทธเจ้า ไปเข้าเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็ว่า มีเหตุอันใด พระโมคคัลลานะ พระโมคคัลลานะก็ทูลกล่าวตอบพระพุทธเจ้าว่า ข้าพเจ้าจะขอลานิพพานพระพุทธเจ้าข้า บอกกับพระพุทธเจ้าอย่างอั้น พระพุทธเจ้าหัน ก็เลยมองดูชะตาของพระโมคคัลลานะ ก็เลยเป๋นดังอั้น เพราะว่ามีกรรม มีกรรมเก่าตี้เกยได้กระทำไว้ ได้เข่นฆ่า ได้ทำร้ายผู้อื่น แม้กระทั่งว่าญาติปี้น้องอะหยังต่างๆ นานา ได้กระทำเขามาแต่ปางก่อน จาตินี้เขาก็เลยมาทวงนะ ศรัทธาต้านตังหลาย เอ๊ะ แต่ว่าทำไมถึงได้รับผลกรรมนะ ศรัทธาต้านตังหลาย ได้รับผลกรรมแล้วทำไมสามารถปรินิพพานได้ นี่เป๋นข้อสงสัย บ่ยาก ศรัทธาต้านตังหลาย เพราะว่าพระโมคคัลลานะนั้นได้สามารถบรรลุอรหันต์แล้ว เป๋นผู้บ่ยึดติดอะหยังบนโลกใบนี้ละ แม้กระทั่งเปิ้นบุบตี๋ในขณะตี้โดนบุบโดนตี๋นั้น ก็บ่ได้ฮู้สึกเจ็บปวดนะ บ่ได้ฮู้สึกต๋าม บ่ได้ฮู้สึกเจ็บปวด บ่ได้ฮู้สึกสาปแช่ง บ่ได้ฮู้สึกตี้จะทำหื้อเป๋นเวรเป๋นกรรมเชื่อมต่อกั๋นนะ ได้ปล่อยวางทุกสิ่งทุกอย่าง เมื่อปล่อยวางทุกสิ่งทุกอย่างโดยบริสุทธิ์ใจ๋นะ บ่ได้ยึดติดโกรธแค้นทุกสิ่งทุกอย่าง จิตใจ๋มุ่งไปแต่ปรินิพพาน ฉะนั้นก๋านปรินิพพานนั้นคือก๋านระลึกนึกถึงความว่างเปล่า ตั้งแต่ยังไม่ตายนะ ศรัทธาท่านทั้งหลาย ก็คือบ่มีสิ่งขุ่นข้องหมองใจ๋อะหยังสักอย่าง แม้กระทั่งว่าถูกทุบถูกตี๋ ความเจ็บความปวด และความโกรธความแค้นก็บ่ได้เกิดขึ้น ฉะนั้นนี่เกิดความว่างเปล่าในขณะที่ยังมีชีวิตอยู่ เพื่อระลึกนึกถึงไปยังนิพพาน เมื่อเป๋นดังนั้นแล้ว ทุกพระอรหันต์ พระอรหันต์ทุกๆ องค์นั้น พระองค์นั้น ขณะตี้จะเข้าสู่ปรินิพพานนั้น จะต้องแสดงอภินิหาร หรือว่าแสดงฤทธิ์ทุกสิ่งทุกอย่างตี้ได้ร่ำเรียนมานั้น แสดงออกมาหื้อหมดนะ แสดงออกมาหื้อหมดนะ ศรัทธาท่านตังหลาย เมื่อแสดงออกมาทั้งหมดก็ขึ้น เหาะขึ้น เหาะขึ้นปุ๊บก็ลงวันตาสามครั้ง เหาะขึ้นจ๋นสุดเจ๊นฟ้านะ เหาะขึ้นสุดเจ๊นฟ้าแล้วก็ลงมา เหาะลง ขึ้นลงสามครั้ง แล้วก็เสด็จกราบลาพระพุทธเจ้าปุ๊บก็เสด็จไปตี้สงบ แล้วก็ไปปรินิพพานนะ ศรัทธาท่านตังหลาย ไปยังจุดตี้ตนเองนั้นมั่นหมายไว้ว่าจะปรินิพพานตี้ไหน ก็ไปตี้หั้น นี่แหละศรัทธาท่านตังหลาย นี่คือสิ่งตี้คนเฮาในพุทธบริษัทนั้นก็คือมีศรัทธาอยู่สี่อย่างนี้ ซึ่งข้อสุดท้ายนั้นก็คือในเรื่องของกรรมนะ ศรัทธาท่านตังหลาย อู้เถิงกรรมนะ ศรัทธาท่านตังหลาย เมื่อครั้งตี้พระพุทธเจ้าก็ยังมีเศษกรรมนะ ศรัทธาท่านตังหลาย ก่อนตี้พระพุทธองค์นั้น พระพุทธองค์นั้นจะปรินิพพาน เศษกรรมนี่ก็เป๋นในเรื่องของพระเทวทัตนะ ศรัทธาท่านตังหลาย พระเทวทัต หลายคนหลายท่านน่าจะฮู้จัก พระเทวทัตนั้น ในหลายตำรับตำราก็ว่าเป๋นลูกปี้ลูกน้อง หลายตำรับตำราก็ว่าเป๋นปี้ของภรรยาขององค์พระสัมมาสัมพุทธเจ้า เป๋นภรรยาของเจ้าชายสิทธัตถะ ซึ่งเป๋นองค์พระสัมมาสัมพุทธเจ้าในปัจจุบัน ซึ่งพระเทวทัตนั้นมีความอิจฉาเช่นกัน มีความอิจฉาพระพุทธเจ้า มีความอิจฉา ตั้งแต่เล็กแต่น้อยนี่ หันพระพุทธเจ้ามาโดยตลอดนะ มีความใกล้ชิดสนิทสนมกั๋น บ่ว่าพระพุทธเจ้านั้นจะทำอะหยัง เจ้าชายสิทธัตถะนี่ บ่ว่าจะทำอะหยัง เป๋นผู้ฉลาดเฉลียวและจบได้อย่างรวดเร็ว เฮียนอะหยังก็จบได้อย่างรวดเร็วภายใน 7 วัน ได้ดูได้เห็น แค่ได้ดูได้เห็น ได้แค่เห็นผ่านต๋านี่ก็คือว่าสำเร็จทุกประก๋าน พระพุทธเจ้านี่เปิ้นมีบุญญาบารมีนัก สติปัญญาเปิ้น ปัญญาเปิ้นสูงนะ ศรัทธาท่านตังหลาย พระเทวทัตนั้นกลั่นแกล้งพระพุทธเจ้าต่างๆ นานานะ กลั่นแกล้งต่างๆ นานา แม้กระทั่งพระพุทธเจ้านั้นตรัสรู้แล้ว มาโปรดนะ วงศาคณาญาติ ว่าเหล่าวงศา เหล่าวงศาคณาญาตินั้นต่างก็ออกบวชหมดนะ ออกบวชต๋ามพระพุทธเจ้าหมด เมื่อออกต๋ามพระพุทธเจ้าหมด พระเทวทัตก็อยากจะลองดู เทวทัตก็อยากจะลอง ก็เลยบวชต๋ามพระพุทธเจ้า ก็ลองปฏิบัติผ่อ ปฏิบัติผ่อก็ได้ธรรมอยู่หน่อย มีฤทธิ์อยู่หน่อยนะ ได้อยู่ เพราะว่าลองนะ ลอง แต่ก็ด้วยความอิจฉา ก็อยากจะเหนือกว่า อยากจะเหนือกว่า ยุยงนะ ยุยงสงฆ์หื้อแตกแยกกั๋นพ่อง ซึ่งก๋านยุยงสงฆ์หื้อแตกแยกนี่เป๋นอนันตริยกรรม เป๋นอนันตริยกรรมในธรรมพระมาลัยโผดโลก ซึ่งพระเทวทัตนั้นทำหื้อสงฆ์นั้นแตกแยกเป๋นสองฝ่าย ก็คือไปอู้ว่าพระพุทธเจ้านั้นปฏิบัติได้บ่เต้าต๋น ต๋นนั้นเคร่งกว่า ถ้าหากว่าใผต้องก๋านตี้จะปฏิบัติเคร่งกว่านะ หื้อมากับพระเทวทัต แยกสงฆ์เป๋นสองฝ่ายนะ อันนี้คือก๋านแยกสงฆ์ ประทุษร้ายมิตรนะ พระพุทธเจ้าว่า เรียกว่าประท ทุษร้ายมิตร คือทำหื้อผู้อื่นนั้นหลงผิด เรียกว่าประทุษร้ายมิตร แต่ตี้เป๋นเศษกรรมของพระพุทธเจ้าแต๊ๆ นั้นก็คือ ด้วยความอิจฉาริษยานั้นก็คือ จ๋นเถิงขั้นตี้สังหารพระพุทธเจ้า กึ๊ดตี้จะฆ่าพระพุทธเจ้า นะ ครั้งตี้นึ่งนั้นนี่ พระเทวทัตส่ง นะ ส่งพรานธนู เข้าไปลอบสังหารพระพุทธเจ้า เข้าไปใน ณ ที่บรรทมของพระพุทธเจ้า แท่นบรรทมพระพุทธเจ้า เมื่อพรานธนูนั้นได้เข้าไปในใก้ตี้แท่นบรรทมนั้น เมื่อหันพระพุทธเจ้านี่ทำอะหยังบ่ถูก เพราะว่าหันนะ ได้หันรัศมีขององค์พระสัมมาสัมพุทธเจ้านั้น เปล่งประกายบุญญาบารมี เปล่งประกาย บ่เกยหันมาก่อน เป๋นตี้น่าอัศจรรย์ ขานี่อ่อนทรุดลงเลย ศรัทธาท่านตังหลาย นายพรานธนูนั้นนี่เข่าทรุดลง ทรุดลงเลย สวะธนูวางข้างๆ เถิงขั้นตี้ก้มกราบลงวันทาพระพุทธเจ้าเลย บ่กล้าเยียะนะ ศรัทธาท่านตังหลาย บ่กล้าทำพระพุทธเจ้า เพราะว่าบุญญาบารมีเปิ้นนัก เถิงขั้นตี้เปล่งประกายออกมาเลย โอ้ เฮาเยียะบ่ได้ เพราะว่าฮู้ว่าพระเทวทัตนั้นเป๋นคนบ่ดี พระพุทธเจ้านั้นมีบุญญาบารมีเป๋นผู้ตี้เป๋นคนดี เป๋นศาสดาแห่งโลก เจื้อมั่นขนาดเลย เลยก้มลงวันทา ขอขมาพระพุทธเจ้า พระพุทธเจ้าตื่นมาหัน ก็ป่อยพรานธนูนั้นไป ด้วยความเมตต๋า บ่ได้ว่า บ่ได้หยังสักอย่าง พระพุทธเจ้าเปิ้นทรงเมตต๋า แต่ก็ฮู้ว่าเป๋นพระเทวทัตนั้นส่งมา ก็ยังหื้อพระเทวทัตนั้นดำเนินชีวิตไปอยู่ บ่ได้ว่า บ่ได้อะหยังสักอย่างนะ ศรัทธาท่านตังหลาย เมตต๋า เมตต๋าจ๋นหาตี้สุดบ่ได้ แม้กระทั่งว่าเปิ้นจะมาทำร้ายเฮา มาฆ่าเฮาโด เอาคนตี้จะฆ่าเฮานี่มาอยู่ข้างก๋ายโด ศรัทธาท่านตังหลาย เป๋นเฮานี่บ่กล้าละ แต่ว่าพระพุทธองค์นั้นมีความเมตต๋า ยังหาตี้สุดบ่ได้ แต่พระเทวทัตนั้นก็เป๋นคนตี้ประทุษร้ายมิตร อกตัญญู เป๋นผู้ตี้บ่มีความกตัญญู ก็ยังมีครั้งตี้สองแหม ครั้งตี้สองนี่ปล่อยนะ จ๊างนาราคิรี จ๊างนาราคิริง มีอยู่ในบทพาหุงนะ บทพาหุง ถ้าใผสวดมนต์บ่อยๆ ก็จะได้สวดมนต์บทพาหุง นาราคิริงคชวรังนะ บทพาหุงนี่ก็จะอู้ในเรื่องของเนี่ย พระเทวทัตเนี่ย ป่อยจ๊างนาราคิริงเนี่ย ฮกแล่นหน้า ฮกแปลว่าวิ่ง ในธรรมก็เขียนว่าฮก ฮกแล่นหน้าเข้าสู่องค์พระสัมมาสัมพุทธเจ้า เป๋นจ๊างตกมัน กะว่าจะหื้อเหยียบพระพุทธเจ้านั้นต๋าย เหยียบพระพุทธเจ้านั้นต๋าย แต่จ๊างนั้นนี่ แม้กระทั่งว่าสัตว์นี่ เมื่อหันพระพุทธเจ้านี่มีรัศมีเปล่งประกาย ด้วยบุญญาบารมี แม้แต่สัตว์ยังสามารถรับรู้ได้นะ ศรัทธาท่านทั้งหลาย แม้แต่สัตว์ยังสามารถรับรู้ได้ เมื่อรับรู้ดังอั้นนี่ จ๊างนาราคิริงนี่หยุดเลย หยุดตกมันแล้วก็ก้มหมอบ ก้มหมอบไหว้พระพุทธเจ้า ดูบุญญาบารมีขององค์พระสัมมาสัมพุทธเจ้านั้น ยิ่งใหญ่มากๆ ทุกสิ่งทุกอย่างนี่กำหนดไว้ในธรรมทั้งสิ้น บ่เต้านั้นนี่ยังบ่สำเร็จนะ บ่สำเร็จ พระเทวทัตก็ยังกึ๊ดแหม ต๋อนนี้เฮาจะทำด้วยตนเองละ จะลงมือด้วยตนเอง สองรอบนี่กระทำอย่างพระพุทธเจ้าบ่ได้ อั้นเฮาจะทำเอง ดูความพยายามนี่ประทุษร้าย พยายามจะเข่นจะฆ่าผู้อื่นนี่ โอ้ เนี่ยคือบาปหนัก บาปหนักขนาด พระเทวทัตนี่ ครั้งตี้สามนี่ สังเกตพระพุทธเจ้าว่าพระพุทธเจ้าเนี่ยเดินไปเส้นทางไหนเป๋นประจ๋ำ ก็คือลุ่มเขาคิชฌกูฏ พระพุทธเจ้าเดินผ่านเป๋นประจ๋ำ พระเทวทัตนั้นก็ได้เตรียมกิ้งหินนะ กิ้งหิน กิ้งหิน หินก้อนนั้นนี่เต้าบ้านนี่ ศรัทธาท่านตังหลาย บางคนนี่สงสัยว่าจะกิ้งได้จาใดเนาะ จะกิ้งได้จาใด เพราะว่าจริงๆ แล้วพระเทวทัตนั้นสำเร็จฤทธิ์เหมือนกั๋นนะ เป๋นผู้ตี้เคยปฏิบัตินะ อย่างตี้อู้ไปตั้งแต่ต้นก็คือเคยปฏิบัติจ๋นสำเร็จฤทธิ์ แต่ก็บ่ได้เป๋นผู้ตี้มีฤทธิ์อะหยังมาก แต่ก็มีฤทธิ์ พอตี้จะมีก๋ำลังตี้จะงัดหินนะ เอาไม้นี่งัดหิน หรือว่าดันหินนั้นลงมากิ้งกะจะทับพระพุทธเจ้า กะจะกิ้งมาทับพระพุทธเจ้า หินนั้นนี่จากดอยคิชฌกูฏกิ้งลงมาลุ่ม ลุ่ม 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 ก่อนตี้จะใก้ตั๋วพระพุทธเจ้านั้น หินนั้นได้กระแทกกับหินแหมก้อนนึ่งจ๋นแตกออกเป๋นเสี่ยง เสี่ยงๆ เล็กๆ น้อยๆ มีอยู่ก้อนนึ่งนี่ กระเด็นไปถูกข้อเท้าพระพุทธเจ้า จ๋นห้อเลือดนะ จ๋นห้อเลือด ห้อเลือดนี่ก็คือก๋านฟกช้ำดำเขียวนะ ฟกช้ำดำเขียว แล้วก็พระเทวทัตก็หลบหนีไป แต่พระพุทธเจ้าก็ฮู้ว่าพระเทวทัตเป๋นผู้กระทำ พระพุทธเจ้าก็พิจารณาถึงเหตุแห่งกรรมนี้ พระพุทธเจ้าก็นึกว่า นี่คือเศษแห่งกรรมตี้เฮาได้เกยกระทำมา เพราะว่าในชาตินี้นี่จะบ่มีอะหยังตี้สามารถบาดหรือแทงเข้าผิวหนังของพระพุทธเจ้าได้ แม้แต่น้อยนะ ด้วยบุญญาบารมีนี่พระพุทธเจ้านี่บ่มีของมีคมชนิดไหนนี่บาดเข้าเนื้อเข้าหนังพระพุทธเจ้าได้ แต่นี่เป๋นเศษกรรม เมื่ออดีตชาติขององค์พระสัมมาสัมพุทธเจ้าได้เกยเข่นฆ่าญาติมิตรป้อแม่นะ เกยทำมาก่อนเมื่อหลายกัปหลายกัลป์นะ ไม่ใช่ป้อแม่ เกยได้ฆ่าพี่น้องนะ เกยได้ฆ่าพี่น้อง ทำร้ายพี่น้องมาก่อนในอดีตชาติในหลายกัปหลายกัลป์มาละ หลายกัปหลายกัลป์ หลายกัปหลายกัลป์นี่ก็หมายความว่าโลกนี่ มนุษย์เฮานี่เกิดดับ เกิดดับ เกิดดับมาหลายครั้งละ ทำมาเมินละ แต่ว่ามันเป๋นเศษกรรม ก็คือมันเป๋นพระเทวทัตนี่แหละ ศรัทธาท่านตังหลาย เป๋นเศษกรรมของพระพุทธเจ้า จ๋นทำหื้อพระพุทธเจ้านั้นถึงขั้นฟกช้ำดำเขียว ก็คือทำหื้อพระพุทธเจ้านั้นห้อเลือด ข้อนี้ก็คือ ถ้าหากว่าใผทำหื้อพระพุทธเจ้านั้นห้อเลือด ก็คือตกนรกนะ ตกนรกอเวจี เป๋นอนันตริยกรรม ก็คือบ่ได้ผุดได้เกิด เป๋นอนันตะ อนันตะนี่ก็คือ โอ้ โลกนี่แตกดับไปบ่ฮู้กี่เตื้อกี่เตื้อ เป๋นอนันต์ ก็บ่ได้ผุดได้เกิด อยู่ลุ่มปู๊นน่ะ จั๊นไหนตี้ว่าต่ำตี้สุดก็ลงไปปู๊นน่ะ อนันตริยกรรม โอ้ หนักนะ พระเทวทัตนี่ทำหนัก ทำหื้อสงฆ์แตกแยกกั๋น เป๋นฝักเป๋นฝ่ายเป๋นเหล่า เป๋นอนันตริยกรรม ก๋านทำหื้อพระพุทธเจ้านั้นถึงขั้นห้อเลือดก็เป๋นอนันตริยกรรม เป๋นกรรมอันหนักนะ เป๋นก๋านทำหื้อผู้อื่นนั้นเจ็บเป๋นนะ เจ็บเป๋น ถ้าเป๋นมนุษย์เฮา คนเฮานี่ก็เป๋นก๋านทำร้ายผู้อื่นมันก็บ่ดีนะ ทำร้ายผู้อื่นทั้งร่างกายจิตใจ๋ อันนี้อู้เรื่องของศีลนะ ยาวมาเลย อู้ในเรื่องของศีล ก็คือก๋านนะ ข้อตี้สี่นะ ข้อตี้สี่ มุสาวาทานะ มุสาวาทา เวรมณี สิกขาปะทัง สมาธิยามิ ก๋านอู้นะ อู้จ๋า อู้จ๋า กล่าวร้ายด่าว่าผู้อื่นนะ แม้กระทั่ง ทำหื้อสงฆ์นั้นแตกแยกกั๋นนะ ข้อนี้ก็เป๋นข้อตี้สี่ ข้อตี้ห้า ก็คือ สุราเมรยมัชฌปมาทัฏฐานา เวรมณี สิกขาปะทัง สมาธิยามิ ก็คือสุรานะ ก๋านดื่มสุรา หรือรวมไปเถิงของมึนเมานะ มัชฌะ สุราเมรยมัชฌะ รวมไปเถิงก๋านของตี้เฮาเสพของมึนเมา อะหยังก็ต๋ามเป๋นสิ่งตี้มึนเมานะ เป๋นของมึนเมาและทำหื้อเฮาเกิดก๋านเสียสติ ขาดสติขึ้น นั่นเป๋นสิ่งตี้อันตรายอย่างยิ่ง พระพุทธองค์ว่า ถ้าหากว่าเฮาบ่สามารถตี้จะประคองศีลในข้อนี้ได้นี่ ข้ออื่นๆ นี่พังหมดนะ ศรัทธาท่านทั้งหลาย ถ้าคนตี้หลงอยู่ในกับของมึนเมานี่ บ่สามารถตี้จะประคองสติได้ ศีลทุกข้อก็บ่สามารถตี้จะประพฤติได้ รักษาไว้ได้ ถ้าหากว่าของมึนเมานี่ทำหื้อเสียชีวิตนะ เสียชีวิตทั้งตนเองและผู้อื่น เสียทรัพย์นะ บางทีกิ๋นเหล้าเมายาไป ขี่รถออกไป ไปจนคนอื่นพ่อง ไปจนเสาไฟฟ้าพ่อง เสียทั้งทรัพย์ เสียทั้งชีวิตนะ ศรัทธาท่านทั้งหลาย ฉะนั้นเฮาจะต้องประคับประคองสติหื้อดี ฮู้ประมาณนะ ฮู้ประมาณในก๋านกิ๋นนะ ถ้าหากว่าเป๋นยาเสพติด อันนี้มันก็ผิดอยู่แล้วแน่นอน ก็ควรหลีกหนี แต่ถ้าของมึนเมาอย่างเช่นสุรานี่มันละบ่ได้ก็ลดหย่อน แล้วก็หื้อประคับประคองสติหื้อดีนะ ศรัทธาท่านทั้งหลาย อันนี้พระสงฆ์องค์ข้าเจ้าก็เป๋นห่วงนะ เป๋นห่วง เป๋นห่วง เพราะว่าเฮาจะต้องอยู่ในศีลในธรรม ฮักษาศีลหื้อดีหื้องาม ถ้าหากว่าเฮาฮักษาศีลหื้อดีหื้องามนี่ อะหยังก็ตึงดีไปหมด เพราะว่าศีลนั่นแปลว่าปกติ ปกติ ถ้าเฮาอยู่ในความปกติ ถ้าเฮาอยู่ในความปกตินั่น ปกติเรียบร้อยก็คือก๋านเคารพในสิ่งต่างๆ นะ เคารพในสิ่งต่างๆ อันตี้บ่ทำหื้อผู้อื่นนั้นเกิดความเดือดร้อนฮ้อนใจ๋ ตุ๊กใจ๋ตุ๊กก๋าย ถ้าหากว่าเป๋นสิ่งตี้บ่ดีเฮาก็ละเว้น ถ้าเฮาละเว้นได้มันก็จะเป๋นปกติ แม้กระทั่งว่า บ่ว่าเฮาจะทำงานในองค์กรหรือว่าอยู่องค์กรไหน เฮาก็จะต้องเคารพกฎระเบียบวินัยของเปิ้น เคารพกฎระเบียบวินัย หรือว่าวัฒนธรรมองค์กร เคารพธรรมต่างๆ มนุษย์โดยสมบูรณ์แบบ เมื่อเฮาเคารพได้ทุกสิ่งทุกอย่างนั้น ถ้าหากว่ามีศีลเป๋นปันข้อ เฮาก็สามารถรักษาได้ เพราะว่ามีความปกติอยู่เบื้องหน้า เพราะว่าเป๋นผู้ตี้เคารพในกฎกติกานั้นๆ ถ้าหากว่าเฮาเคารพกติกานั้นๆ หื้อดีหื้องาม บ่เดือดร้อนฮ้อนใจ๋ผู้อื่น บ่ทำหื้อตนเองนั้นทุกข์ บ่ทำหื้อตนเองนั้นไปในทางเศร้าหมอง บ่ทำหื้อคนอื่นนั้นทุกข์ แล้วก็บ่ทำหื้อคนอื่นไปในทางเศร้าหมอง อันนี้ก็ถือว่าเป๋นสิ่งตี้ดีนะ เป๋นสิ่งตี้ดี ดังพุทธภาษิตว่า กัญญาณการี กัญญาณัง ปาปการี จะ ปาปกัง ทำดีได้ดี ทำชั่วได้ชั่วนะ ศรัทธาท่านทั้งหลาย ฉะนั้นเฮาจะต้องทำนะ ในสิ่งตี้ดี เพราะว่าถ้าเฮาทำในสิ่งตี้บ่ดี ผลตี้บ่ดีก็จะต๋ามมานะ ศรัทธาท่านทั้งหลาย อันนี้วันนี้ก็อู้ในเรื่องของศรัทธาสี่อย่างของชาวพุทธ ข้อตี้หนึ่งก็คือ เชื่อในการตรัสรู้ขององค์พระสัมมาสัมพุทธเจ้านะ ข้อตี้หนึ่ง ซึ่งแตกรายละเอียดดังนี้แหมกำ ก็คือ หนึ่ง เชื่อในความตรัสรู้ของพระพุทธเจ้าก็คือพระปัญญาธิคุณ เพราะว่าพระพุทธเจ้านั้นตรัสรู้ด้วยสติปัญญาอย่างเต็มเปี่ยมนะ อยู่ในทางสายก๋างบ่หลงผิดละ เพราะว่าก่อนหน้าหั้นนี่ทนทุกข์กิริยาต่างๆ นานานี่ ทำหื้อตนเองนั้นตุ๊กข์นะ ทำหื้อตนเองนั้นตุ๊กข์ ก็ได้ใจ๊สติปัญญาทดลองกับตั๋วเอง ถ้าเอาตั๋วเองไว้ เอาเป๋นเดิมพันนะ จ๋นได้บรรลุ ได้ตรัสรู้นะ เป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน แล้วก็มีพระวิสุทธิคุณนะ ก็คือก๋านตรัสรู้ด้วยความบริสุทธิ์หลุดพ้นจากอาสวะกิเลสทั้งกายใจ๋ ก็คือตรัสรู้ทุกสิ่งทุกอย่าง ตัดหมดอาสวะกิเลสต่างๆ อันเป๋นกิเลสตัณหาต่างๆ พระพุทธองค์เปิ้นตัดได้เสี้ยงได้อย่างบริสุทธิ์ ต่อมาก็คือพระมหากรุณาธิคุณ พระมหากรุณาธิคุณนั้นก็คือ เมื่อองค์พระสัมมาสัมพุทธเจ้านั้นตรัสรู้แล้ว ก็ยังมีความเมตตากรุณาตี้จะเผยแผ่หลักแห่งก๋านตรัสรู้นั้น หื้อเกิดความสุขความสงบอย่างนิรันดร์ ก็คือสั่งสอนนะ สาวกของตน หื้อสำเร็จบรรลุธรรมทุกคนทุกต๋นนะ รวมไปเถิงพุทธบริษัทท่านตังหลาย สามารถบรรลุธรรมเหล่านี้นั้น หื้อคนอื่นนั้นได้บรรลุธรรมต๋ามพระพุทธองค์ตวย ข้อตี้สองนะ ก็คือเจื้อเรื่องของกรรม ทุกคนต่างมีกรรม กรรมคือก๋านกระทำ ข้อตี้สามเนี่ย เจื้อเรื่องของผลของกรรม เมื่อกระทำแล้วย่อมมีผลของมันนะ ข้อตี้สี่คือสัตว์ทุกตัวทุกตนมีกรรมเป๋นของของตนนะ เจื้อว่าคนเฮานั้นมีกรรมนะ มีกรรม บ่ว่าใผนั้นย่อมมีกรรมนะ บ่ว่าจะเกิดมีสติปัญญา เป๋นผู้มีสติปัญญาดี เป๋นคนตี้มีปัญญาน้อยนะ เป๋นผู้มีปัญญาน้อย บางคนก็เกิดมาร่ำรวย เกิดบนก๋องเงินก๋องทอง บางคนก็ยากจ๋นข้นแค้น ยากจ๋นข้นแค้น บ่มีเงินมีทอง อันนี้ก็ล้วนแล้วแต่เป๋นกรรมในแต่ละบุคคลนั้น บางคนก็เกิดมาหน้าต๋าดีสวยเล่างาม อันนี้ก็เป๋นผลกรรมอย่างนึ่งตี้ได้สั่งสมมา เป๋นเรื่องของกรรมดีและกรรมชั่วนะ แต่ก็ได้ พระพุทธองค์ก็ได้บ่หื้อยึดติดนะ บ่หื้อยึดติดกรรมบ่ดีนั้น คนเฮานั้นเกิดมาจะต้องทำในสิ่งที่ดี ทำในสิ่งที่ดี หัวใจ๋ของหลักพระพุทธศาสนาก็คือทำในสิ่งที่ดี ละเว้นความชั่วนะ ศรัทธาท่านทั้งหลาย ทำสิ่งที่ดี ละเว้นความชั่ว เปรียบเสมือนกับว่า หื้อเฮานั้นนี่ สร้างคุณงามความดีไว้นักๆ นะ บ่มีอะหยังก็ต๋ามนี่ บ่มีอะหยังตี้จะลบล้างกรรมตี้เฮากระทำได้ในอดีตชาตินะ หรือกระทั่งปัจจุบันบ่มีอะหยังลบล้างได้ แต่เฮานั้นควรตี้จะอย่าไปยึดติดกับสิ่งตี้มันผ่านมาแล้ว มันเป๋นอดีตมาแล้ว อดีตมันล่วงไปแล้ว บ่ต้องไปสนใจ๋มัน จะเป๋นกรรมหนักกรรมเบาอะหยังก็จ้างมัน ทิ้งไว้หื้อหมด บ่ต้องไปสนใจ๋มัน สิ่งตี้น่าสนใจ๋คือ ปัจจุบันนี้เฮาระลึกนึกคิดได้หรือไม่ว่าเฮาควรกระทำอะหยัง เฮาระลึกนึกคิดดังนั้นแล้ว เฮาควรทำในสิ่งตี้ดี ทำอะหยังตี้เป๋นประโยชน์ทั้งตนเองและผู้อื่น หื้อเป๋นบุญเป๋นกุศล นำไปตังหน้า เปรียบเสมือนเฮา บุญนี่เปรียบเสมือนเฮาสร้างจรวดนะ ศรัทธาท่านทั้งหลาย สร้างจรวดลำน้อยๆ ลำใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น แล้วแต่บุญตี้ใผได้สร้างตั้งแต่นี้ไปก็คือได้สร้างจรวดนะ แล้วก็เอามัด เอากรรมนี่มัดห้อยต๊ายไว้ เพราะว่ากรรมนี่มันตึงไปไหน มันติดตั๋วเฮาไป ก็เอากรรมนี่มัดห้อยต๊ายจรวดนั้นไว้ เฮาไปไหนมันก็จะไปตวย กรรมนะ กรรมมันจะไปตวยเฮา ฉะนั้นเฮาควรสร้างกรรมดีเปรียบเสมือนจรวด จรวดนี่มันพุ่งไปได้เร็ว พุ่งไปได้เร็ว มันไปเรื่อยๆ เรื่อยๆ ยิ่งจรวดเฮาใหญ่มากใด มันก็ไปเรื่อยๆ เรื่อยๆ ไปตังหน้าติ๊กๆ มันก็ทิ้งกรรมห้อยตังต๊ายนี่ ไปตังหน้าติ๊กๆ กรรมนะ เมื่อมันไปตังหน้าปุ๊บนี่ กรรมบ่ดีนี่มันทนแรงเสียดทานบ่ได้ มันก็หมดไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เฮาก็ใจ๊กรรมไปตังหน้าเรื่อยๆ เรื่อยๆ แล้วก็เอากรรมดีนี่มุ่งไปตังหน้าเรื่อยๆ เอากรรมบ่ดีนี่ห้อยตางต๋ายไว้ กรรมมันอยู่กับเฮา แต่กรรมบ่ดีนั้นมันจะตวยเฮาบ่ตัน มันอยู่ต๋ายปู๊น มันอยู่ต๋ายปู๊น แต่เมื่อใดก็ต๋ามนี่ เฮาหยุดทำนะ เฮาหยุดทำปุ๊บ พลังงานมันหมด พลังงานของจรวด พลังงานความดีนั้นมันหมด เอาละทีนี้กรรมนะ กรรมบ่ดีนั้นมันก็จะย้อนเข้ามาละ อันนี้คือสาเหตุตี้ว่า ถ้าหากว่าใผนะ ทำบ่ดีแล้วยังได้ดีอยู่นะ ก็เป๋นเพราะว่าจรวดเดิมเขายังมีอยู่ กรรมดีเขายังมีอยู่ กรรมเก่ามันเลยต๋ามบ่ทัน กรรมเก่าเลยต๋ามบ่ทัน ถ้าหากว่าเมื่อใดนี่พลังงานจรวดนั้นมันหมด ระวังหื้อดีนะ ศรัทธาต้านตังหลาย โอ้ มันทำหื้อเฮาสูญเสียเลยละ บางคนบ่ได้มีตี้อยู่ตี้กิ๋นนะ เป๋นกรรมนะ ติดสอยห้อยต๋าม อันนี้ก็เปรียบเปรยไว้ว่ากรรมดีนี่เปรียบเสมือนจรวดและพลังงาน กรรมบ่ดีนี่ก็เหมือนกับกรรมตี้เอาห้อยต๋ายไว้ ทำดีไปตังหน้าใจ๊ๆ บ่ได้ไปสนใจ๋มัน ของบ่ดีนี่นะ ถ้าเฮาว่าเฮาระลึก นึกได้ว่าเฮาทำบ่ดีนี่ เฮาปรับเปลี่ยนตั๋วเองได้นี่ มันเป๋นเยี่ยมนะ ศรัทธาต้านตังหลาย เป๋นเยี่ยม เปรียบเสมือนองคุลิมาลนะ องคุลิมาลนี่ก็หลงผิดนะ หลงผิดกับครูบาอาจ๋ารย์ตี้นำตางไปบ่ดี แต่สุดท้ายแล้วมาปะกับพระพุทธเจ้า องค์พระสัมมาสัมพุทธเจ้านี่ ก็เปลี่ยนตั๋วเองนะ เปลี่ยนตั๋วเองและเจื้อในหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เจื้อในหลักธรรมนั้น ปรับเปลี่ยนตั๋วเองปฏิบัตินะ ขอบวช ขอบวชจ๋นกระทั่งนี่ พระพุทธเจ้าสรรเสริญว่าเป๋นผู้ตี้ปรับเปลี่ยนตั๋วเองได้ดี แล้วก็สามารถตี้บรรลุเป๋นพระอรหันต์นะ ศรัทธาต้านตังหลาย เดิมจื้อว่าอหิงสกะนะ จ๋นได้มาเป๋นอรหันต์ ศรัทธาต้านตังหลาย เปลี่ยนแปลงตั๋วเองได้ อันนี้ก็เหมือนกั๋น คนเฮานี่ถ้าเปลี่ยนแปลงตั๋วเองได้นี่ นึกขึ้นได้นี่ กึ๊ดขึ้นได้ กึ๊ดในสิ่งตี้ดีได้ก็เปลี่ยนตั๋วเอง บ่ว่าอะหยังก็ต๋าม บ่ว่าจะเป๋นก๋านใจ๊ชีวิตนะ ของคนเฮาปัจจุบันนี้ ถ้าหากว่าหลงผิดหลงตางไป ก็สามารถตี้จะปรับเปลี่ยนตั๋วเองได้ ปรับเปลี่ยนตั๋วเองหื้อไปตางตี้ดีได้ บ่มีอะหยังสายนะ ศรัทธาต้านตังหลาย ผ่ออย่างองคุลิมาลนะ สามารถปรับเปลี่ยนได้ตลอดเวลา คนเฮานี่ ถึงแม้ว่าจะทำอะหยังมาบ่ดีสักมอกใดก็ต๋าม เมื่อเปลี่ยนเป๋นคนใหม่แล้วก็คือคนใหม่ อดีตเมื่อวานนั้นบ่ใจ้เฮาละ บ่ใจ้เฮาละ ศรัทธาต้านตังหลาย ลองกึ๊ดดูเต๊อะ เมื่อเฮายามละเด็กละอ่อนนั้น เมื่อเฮาเป๋นละอ่อนนั้นกับเฮาปัจจุบันนี้ ศรัทธาต้านตังหลายกึ๊ดว่าเด็กคนนั้นคือเฮาหรือไม่ จริงๆ เด็กคนนั้นนั้นบ่ใจ้เฮาละ ความกึ๊ดอะหยังต่างๆ นั้นเปลี่ยนไปทุกสิ่งทุกอย่าง เด็กคนนั้นบ่ใจ้เฮาละ เป๋นอดีตไปแล้ว ฉะนั้นอะหยังก็ต๋ามตี้มันผ่านมาแล้วนี่ คือทุกสิ่งทุกอย่างเป๋นอดีต เป๋นอดีต บ่ใจ้เฮา บ่ใจ้ตั๋วของเฮา แม้กระทั่งว่าอาตมาภาพเนี่ย เมื่อสมัยเป๋นยังฆราวาสอยู่นี่ ถามว่าเป๋นเฮาในปัจจุบันหรือไม่ ก็บ่ใจ้เฮา เพราะเฮานั้นได้เข้าสู่หลักธรรม ได้ศึกษาหลักธรรม ได้ปฏิบัติธรรม เข้าไปเถิงหัวอกหัวใจ๋ บ่ได้มีความอยากนะ ในตางโลกละ บ่ได้วิ่งโลดแล่นอย่างแต่ก่อน ถ้านั่งอยู่ปัจจุบันนี่ก็คือบ่ใจ้ตั๋วเฮาละ เฮาได้ทิ้งมันไปเสียละ เปรียบเสมือนทุกสิ่งทุกอย่างเนี่ย เมื่อวานก็คือส่วนเมื่อวาน ทุกอย่างนี่เริ่มใหม่ได้เสมอ เริ่มใหม่ได้เสมอ อะหยังก็บ่เต้าสำคัญ พระพุทธเจ้าว่า ปัจจุบันสำคัญเสมอ หื้อความสำคัญกับปัจจุบัน หื้อความสำคัญกับสิ่งตี้อยู่ตรงหน้า สิ่งตี้อยู่ตรงหน้านั้นสำคัญตี้สุด บ่ว่าเฮาจะทำอะหยังก็ต๋าม อะหยังก็ต๋ามตี้มันเป๋นความสุขนะ ศรัทธาต้านตังหลาย ทำเลย เพราะว่าเวลามันบ่ได้รอเฮา เฮานี่เมาจะแก่เฒ่าไปเรื่อยๆ เปรียบเสมือนเฮาจุดเตียนไข คนเฮาเกิดมานี่เปรียบเสมือนเฮากำเตียนไขมาคนเล่มคนเล่ม มาปัก มาปัก ปักปุ๊บก็จุด จุดปุ๊บอะ มันก็หมดไปเรื่อยๆ เรื่อยๆ เรื่อยๆ บางคนก็โดนลมปั๊ดลมวี เปรียบเสมือนโรคภัยไข้เจ็บอย่างต่างๆ ตี้มาเบียดเบียนวี เตียนนั้นก็จะดับไปก่อน แต่ถ้าหากว่าบ่มีโรคมีภัย เตียนนั้นก็จะดับไปต๋ามอายุขัยของมัน ฉะนั้นนี่เวลาเฮาใจ๊ชีวิตนั้นอย่าอยู่ในความประมาท หื้อระลึกนึกเถิงนะ ความต๋าย โตยว่าสักวันนึ่งเฮาก็ต๋าย อย่าไปใจ๊ชีวิตว่าเฮาบ่ต๋าย อย่างพระพุทธเจ้าถามพระอานนท์ว่า อานนท์ ท่านระลึกนึกเถิงความต๋ายวันละกี่ครั้ง พระอานนท์ก็ตอบว่าวันละครั้ง สองครั้ง 30 ครั้ง 100 ครั้ง 1,000 ครั้ง พระพุทธเจ้าก็ยังบอกว่ายังบ่ปอเตื้อ ยังบ่ปอเตื้อ ด้วยความสงสัยของพระอานนท์น่ะ พระอานนท์นี่เป๋นผู้ตี้มีความสงสัยอย่างยิ่งตลอดเวลา ก็เลยถามพระพุทธเจ้าว่า งั้น อันควรจะระลึกนึกเถิงความต๋ายเต้าใดพระพุทธเจ้าข้า พระพุทธเจ้าตอบว่าทุกลมหายใจอานนท์ ทุกลมหายใจ เพราะว่าคนเฮานั้นนี่มีโอกาสตี้จะไปจากโลกนี้ได้ตลอดเวลา เพราะว่าเป๋นสิ่งตี้บ่แน่นอน พระพุทธองค์สอนอยู่ในความบ่แน่นอน แต่ความบ่แน่นอนนั้นจะต้องดำเนินชีวิตไป จะต้องดำเนินชีวิตไป จะต้องต่อสู้กับโลกใบนี้ หมั่นทำมาหากิ๋นนะ หมั่นทำมาหากิ๋น อาชีพชอบ วาจาชอบนะ ความคิดชอบนะ อยู่ในมรรคแปดนะ ศรัทธาต้านตังหลายสามารถตี้จะไปศึกษานะ เพิ่มเติมได้ในอริยสัจสี่นะ แล้วก็มรรคแปด คือสิ่งตี้พระพุทธองค์นั้นตรัสรู้นะ อริยสัจสี่คือทางแห่งทางพ้นทุกข์นะ แล้วก็เส้นทางแห่งการหลุดพ้นนะ คืออริยสัจสี่ แล้วก็มรรคแปด มรรคมีองค์แปด ศึกษาหาความรู้เพิ่มเติมได้ เพราะว่าทุกๆ อาทิตย์อาตมาภาพแทบจะสอดแทรกเข้าไปอยู่นะ อยู่ทุกครั้ง เพราะว่าถ้าอู้ไปมากกว่านี้นี่ยาว ยาวเลยนะ ศรัทธาต้านตังหลาย ฉะนั้นเฮาจะต้อง นอกจากเฮาจะฟัง เฮาจะต้องอ่านศึกษานะ ศึกษาเสร็จปุ๊บ เฮาก็จะต้องเอานำไปใจ๊ นำไปใจ๊ในชีวิตประจำวัน พระพุทธองค์เป๋นแค่เพียงผู้ชี้ทางเต้าอั้น พระสงฆ์องค์นี้ก็เป๋นผู้ตี้จะนำเอาหลักธรรมคำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้นเป๋นตั๋วแทนอู้นะ เผยแผ่หื้อศรัทธาต้านตังหลายเพียงเท่านั้น แต่ว่าทุกสิ่งทุกอย่างนั้นจะประสบความสำเร็จได้นั้นก็คืออยู่ตี้ตั๋วศรัทธาเอง ศรัทธาต้านตังหลายเอง ได้เอาไปประพฤติไปปฏิบัติ ได้ไปฟังแล้ว เกิดความจุ่มอกเย็นใจ๋ ทำจิตหื้อใส ทำใจ๋หื้องาม คนเฮานั้นจะต้องมีตี้เปิ้งตางใจ๋ พระพุทธองค์นั้นหื้อเปิ้งใจ๋ตั๋วเก่า เปิ้งใจ๋ตั๋วเก่าเป๋นหลักนะ บ่หื้อเปิ้งอย่างอื่น เอาหลักธรรมคำสอนนี้เปิ้ง บ่ว่าจะเป๋นขันติ ความอดทน ความเพียรนะ ความเพียรพยายาม ถ้าหากว่าเฮาใจ๊ชีวิตในการทำงานก็ต้องมีความอดทน ความเพียรพยายาม จะต้องมีปัญญา มีศีล สมาธิ สติ ปัญญาประคับประคอง คือสิ่งตี้เฮาจะต้องแขวนไปตวย ห้อยไปตวย บ่ว่าจะไปตี้ไหนนะ บ่ว่าจะไปตี้ไหน หื้อห้อยศีล สมาธิ สติ ปัญญาไปตวย ศีลก็ได้เอิดได้เกริ่นได้อู้ไปแล้ว ก็คือความเป๋นปกติ อู้ง่ายๆ ก็คือเคารพในสิ่งต่างๆ กฎระเบียบ ข้อระเบียบสังคม วัฒนธรรม กฎหมาย เคารพหื้อได้ เคารพหื้อได้ก็อยู่อย่างเป๋นความสุขความสงบนะ ศีลสมาธินะ สมาธิคือรู้นะ ก๋านระลึกรู้ อย่างเช่น เฮาจะปอกมะม่วงนี่ เฮาก็ฮู้ว่าเฮาก่ำลังจะปอกมะม่วง เฮาก่ำลังหยิบมะม่วงขึ้นมา มีสมาธิ ศีลสมาธินะ มีสมาธินะ ฮู้ มีสมาธิในก๋านปอก ถ้าหากว่าบ่มีสมาธิ บ่มีสตินะ มันไปตวยกั๋นลอ ศีลสมาธิเนี่ย สตินี่ สมาธิกับสตินี่ มันไปตวยกั๋น เปรียบเสมือนเฮาปอกมะม่วง ฮู้ว่าเฮาก่ำลังก๋ำมีดอยู่ข้าง ฮู้ว่าเฮาก่ำลังจะก๋ำมะม่วง ก่ำลังจะเอามีดนี่ปอกผิวมะม่วง มีสติกับมัน มีสมาธิ ถ้าหากว่าบ่มีสมาธิประคองนี่เรียบร้อย แตนตี้จะปาดมะม่วง เล่นมือตั๋วเก่า เออ จะเล่นมือตั๋วเก่าเหียก่อน ฉะนั้นนี่ สมาธิกับสตินี่มันจะไปคู่กั๋น ศีลนี่จะเป๋นตั๋วบังคับ บังคับจิตใจ๋หื้อเฮาบ่นอกลู่นอกตาง บ่หลุดเส้นตางนะ สมาธิสติ เมื่อเกิดสมาธิสตินี่รวมไปตวยกั๋นแล้วก็จะเกิดปัญญา เพราะว่ามีสติ มีสมาธิเป๋นใจ๋อันนึ่งอันเดียวกั๋นปุ๊บนี่ เกิดปัญญา เกิดปัญญา เพราะว่าคนเฮาเนี่ย ถ้าหากว่าเฮาทำอะหยังด้วยความจดจ่อเนี่ย ศรัทธาท่านทั้งหลาย มันจะเกิดปัญญา ก๋านแก้ไขปัญหาอะหยังต่างๆ มันง่าย อย่างสมมุติเฮาอ่านหนังสือเนี่ย เพียงบ่กี่ข้อบ่กี่หน้าเนี่ย ศรัทธาท่านทั้งหลาย ลองใจ๋เฮากึ๊ดไปตางอื่นก่ะ ถ้าใจ๋เฮากึ๊ดไปตางอื่นเนี่ย อ่านไปเต๊อะ จบหน้านี่นะ ลองถามว่าตี้อ่านไปนะมีหยังพ่อง ตอบบ่ได้ ศรัทธาท่านทั้งหลาย ลืมหมดอะ อ่านหื้อฮู้บ่ได้ อ่านหื้อฮู้ปุ๊บ แต่สมองบ่ได้จ๋ำ อันเนี้ยแหละคือขาดสมาธิ ขาดสติ ถ้าใจ๋นี่ยังกึ๊ด อ่านหนังสืออยู่ยังกึ๊ดไปตี้อื่นนี่ ขาดสมาธิ บ่ได้ตั้งสติ ฉะนั้นนี่หลายๆ คนหลายๆ ท่านนี่เป๋นคนตี้เก่งในเรื่องของก๋านอ่าน ก๋านจ๋ำนี่ เขามีสมาธินะ เขาตั้งสมาธิ เขามีสติ สติก็คือจ้องไปในตั๋วหนังสือ พิจารณาในแต่ละกำ แต่ละกำ แต่ละกำ จิตนั้นบ่ได้หลุดออกไปอย่างอื่น แต่ละกำ แต่ละกำ แต่ละประโยคเนี่ย ทำความเข้าใจ๋ในแต่ละประโยค แต่ละประโยคนั้น เมื่ออ่านเสร็จปุ๊บหนึ่งหน้าเนี่ย เอาเต๊อะ ใค่ถาม ถามมาเต๊อะ ศรัทธาท่านทั้งหลาย มันตอบได้หมดอะ เพราะว่ามีสมาธิ ตั้งสติอยู่ในกับสมาธินั้น อ่านได้หมดนะ บ่ว่าจะทำกิจกรรมอะหยังต่างๆ นี่ ถ้ามันมีสมาธินะ มีสตินะ อยู่กับมัน ก๋านเคลื่อนไหวทุกสิ่งทุกอย่างนี่มันมีสติสมาธินี่ มันจะฮู้ลักษณะก๋านเคลื่อนไหวของร่างกายทั้งหมด มันไปตวยกั๋น ฉะนั้นเนี่ยมันเลยเกิดปัญญา เกิดปัญญาว่าเฮาจะเคลื่อนไปตรงไหน แก้ไขปัญหาอย่างใด มันจะประกอบไปด้วยกั๋น เพียงแค่สี่อย่างนี้นี่ ถ้าทำความเข้าใจ๋มันได้นี่นะ ศรัทธาท่านทั้งหลาย บางคนนี่เป๋นอัจฉริยะได้ก็เพราะว่าสี่อย่างนี้ เพราะสี่อย่างนี้ บ่เอาจิตใจ๋ไปไว้ภายนอก ก็คือประคับประคองด้วยศีล ด้วยศีล มีศีลประคับประคองชีวิตไว้ สมาธิ สติ ปัญญา สามอย่างเนี่ย นำไปใจ๊นี่ ยิ่งคนหนุ่มนี่นำไปใจ๊นี่เกิดอัจฉริยะ ทำงานนี่ก็ประสบความสำเร็จ ศึกษาด้านไหนก็ประสบความสำเร็จทุกประการ เป๋นเยี่ยมนะ แม้กระทั่งนักปราชญ์ราชบัณฑิตนะ พระอรหันต์ พระเถรานุเถระท่านต่างๆ เปิ้นก็ยกย่องว่า สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมที่สุดในโลก คือมีความเป๋นปกติสุขอยู่ในอกในใจ๋ เป๋ ป๋นความปกติอันเรียบร้อยนะ ศรัทธาต้านตังหลาย บัดนี้อาตมาภาพดำเนินรายก๋านมาเป๋นระยะเวลา 2 ชั่วโมง ตั้งแต่ 8 นาฬิกาจ๋นเถิง 10 นาฬิกา อยู่ตวยกั๋นยาวๆ นะ เป๋นเวลา 2 ชั่วโมง ทุกสิ่งทุกประก๋านตี้อาตมาภาพได้กล่าวอู้ไปนั้น เป๋นหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า พระชินวร องค์พระสัมมาสัมพุทธเจ้า เป๋นตี้เหง้าโลกาแห่งโลก ทรงสอนมนุษย์และเตวดาตังหลาย แล้วก็เป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย ในหลักธรรมกำสอนนั้น บ่ใจ้ว่ากึ๊ดเอาคนเดียว เป๋นหลักธรรมกำสอนตี้ได้ศึกษาในตำรับตำราคัมภีร์ เปิ้นได้จดได้จื้อมา ได้จดมา เอานำมาบอกมาเล่าศรัทธาต้านตังหลาย ถ้าหากว่าผิดพลาดประก๋านใดก็ต้องขอสุมาอภัย แต่หลักธรรมกำสอนนั้นเป๋นของอันดี นำสิ่งดีๆ นั้นไปปรับใช้ ทำจิตหื้อใส ทำใจ๋หื้องาม ใจ๊ชีวิตหื้อเกิดความสุข สงบร่มเย็นเป๋นสุข อาตมาภาพดำเนินรายก๋านมาเป๋นเวลา 2 ชั่วโมง ก็ต้องขอขอบคุณในเมตตาในคลื่นวิทยุ 104.50 วัดฝายหิน จังหวัดเชียงใหม่ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม เมตตาโดยพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน จังหวัดเชียงใหม่ ก็จะได้มาพบกั๋นนะ เฮาก็จะได้มาพบกั๋นกับพระชัยวัฒนะ วัฒนชโย หรือว่าพระอาจ๋ารย์บอมนะ จื้อเล่น พระหนุ่มพระน้อยต๋นนี้ ก็จะได้มาอู้เรื่องหลักธรรมกำสอน นำเอาหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านั้นนำไปใจ๊ในทุกๆ วันอาทิตย์ตั้งแต่เวลา 8 นาฬิกาจนถึง 10 นาฬิกา จะอยู่กั๋นไป 2 ชั่วโมง และบัดนี้อาตมาภาพก็ใจ๊เวลาพอสมควร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ โดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ปฏิสารสมบัติ